အားလုံးပဲမင်္ဂလာပါရှင်။ Opera Drama Channel ကနေပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ဆရာစေမင်းတနုပြုရဲ့အဖေတဲပီဘဝမှတ်တမ်းဆိုတဲ့ဇလန်းလေးရဲ့အပိုင်းနှစ်ကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။မရေမရာမပြတ်သားသောအတွေးများနဲ့ဗဟန်းကြားတောရတပိတ်စခန်းမှာကျွန်ုပ်ဆက်လက်တောင့်တင်နေမိတယ်။ထိုတောတွင်ဒီနေ့မှာဆရာတော်ဦးသုံးစိတ်တကြွားရောက်လာပါရစေ။ဆရာတော်ကြွားရောက်လာခြင်းနဲ့အတူကျွန်ုပ်ဘဝကလည်းတစ်စစ်ချိုးကွေခဲ့ရှာပြန်ပါရစေ။တဲပီရဲ့မင်းတို့တွေ့ကိုစုံစမ်းလိုက်ရတာကွယ်ချွေးကိုပြန်ရော့ဟဲ့အရေးတကြီးကိစ္စများရှိလို့လားဖေ။အိမ်ရှိရလို့ပဲစိုးရမှာပါပဲ။ဒါကြောင့်ဆရာတော်ကြွားခဲ့တာပေါ့။ဆရာတော်ပင်ပန်းလာပါတယ်။ကိုရင်လေးတပားလောက်လှုပ်ပြောလိုက်ရင်လည်းရရတာနဲ့တပည့်တော်လာတွေ့မှာပေါ့။ဘင်းတော်ပင်ပန်းတာပေါ့ကွာ။ဒါပေမဲ့တပိတ်မောက်ចောင်းသားတွေရဲ့အခြေအနေကိုလည်းသိကြံပြီးမင်းမေစီကလူကြုံစာလေးရောက်လာနဲ့မင်းတို့ပြောင်းဆိုပြီးလာခဲ့တာပဲ။ရော့တမအမေနင်းစီကစားဆိုလို့ကျွန်တော်ရှင်မလှလှရှာရှာဖြစ်သွားမိတယ်။အမေနင်းဘာရီများရေးလိုက်ပါလေဆိုတဲ့တိကျန်စိတ်များနဲ့စာကိုအလင်းမြန်ပင်ဖောက်ဖက်ချိလိုက်မိပါတော့တယ်။တားထည့်ပြီးအမေစိတ်ပူစွာနဲ့ဒီစာကိုရေးလိုက်ပါတယ်။တပိတ်မောက်နေကြရဲဆိုအင်္ဂလိပ်မင်းနဲ့ပြဿနာဖြစ်မဲ့အဖြစ်ကိုရှောင်မှလူကလေး။တပိတ်မောက်တဲ့အချိန်ငါသားမပါနဲ့နော်။ကြောင်းမမှန်တက်ပြီးဘွေးရအောင်သာလှုပ်ပါ။ငါသားမျိုးအုံမင်းကြီးဖြစ်တာပဲအမေမြင်ချင်တယ်။လိမ့်ပါပါကွယ်။အမေနဲ့အဖွားအတွက်ဘာမှမပူနဲ့နော်။စိုင်းလေးကလည်းရောင်းကောင်းပါတယ်။ရွာမှာတကြီးတောင်သာတာရင်ကတိတ်အာနာပြနေလို့ငါသားရွာကိုပြန်မလာစီခြင်းသေးဘူးမင်းနမမမြနှစ်ကလည်းမင်းကိုတတိယတည်းကွယ်လာကုန်ရင်ចောင်းနာကနဲ့သုံးမှုဆွဲဖို့ငွေထပ်ပို့လိုက်ပါအောင်မယ်စောက်သာကြိုးစားပြီးအင်္ဂလိပ်မင်းနဲ့ခင်းအောင်သာနေပါလူလေးဒါပါပဲအမေနှင်းကြုံတိုင်းရွာမင်းမိကတော့မင်းတပိတ်မောက်ចောင်းသားဖြစ်နေအောင်တိဟံမတူသေးဘူးခတ္တာလေးခင်းအောင်နေခြင်းပေမဲ့အမျိုးသားကြီးဆိုတော့လေဘသူခင်းနိုင်ပါမလဲကဲလေဒါရီထားလိုက်ပါတော့ကဲကိုမင်းဘာဆက်လုပ်မယ်လို့စဉ်းစားထားလဲမောင်းတဲ့ပြီဆရာတော်ရဲ့အမေစကားအတွက်ကျွန်တော်မှအဖြေမရှိရမို့ကျွန်တော်လဲတုံနေပါဝေးလုံနေမိပါတော့တယ်မင်းဆုံးဖြတ်လို့မရသေးဘူးဆိုတာဆရာတော်သိပါတယ်လေကဲကဲဆရာတော်ပဲဆုံးဖြတ်ပေးမဟုတ်ပါလားတင်တင်ပါအခုအစိုးရပြဋ္ဌာန်းလိုက်တဲ့တက္ကသိုလ်ဥပဒေတရားဆိုရင်မင်းចောင်းဆက်တက်ဖို့ဆိုတာမဖြစ်နိုင်တော့ဘူးဟုတ်ရဲ့လားမောင်းတဲ့ပြီတင်တင်ပါတလကိုငွေ390လောက်ကုန်မဲ့ပတ်စံကိုလဲမင်းမိနေနဲ့ရှာနိုင်မှာမဟုတ်ဘူးမောင်းတဲ့ပြီမှန်မှန်ပါတယ်ဖေ။ဒီတော့လောလောဆယ်ဆရာတော်ကြောင်းမှာပဲပြန်နေ။အလုပ်တစ်ခုရှာပြီးမင်းမေကိုတပြန်တလဲထောက်ပံ့ပေါ့ကွယ်။မင်းမေမှလည်းအသက်ရွယ်ရလာပြီမဟုတ်လား။ဆရာတော်ရဲ့စကားမှကပကတိအချိန်မှာကျွန်ုပ်အတွက်အကောင်းဆုံးအစီလျော်ဆုံးဖြစ်နေတယ်။ဟုတ်ပါတယ်လေ။အမေကိုလည်းဒုက္ခမပေးကြတော့ပါဘူး။ဒဲ့ပီတငယ်ချင်းမင်းစနားရှိသေးရင်ကြောင်းဆက်တက်ပါ။ကြောင်းလကအတွက်ငါတောင်းယူပါမယ်။ညဆောင်ရင်ညဆောင်ရဲ့စေတနာကိုကျေးဇူးတင်မိတော့လေ။သူတပားပေါ်ဒီလောက်ထိမိခိုးဖို့ကျွန်ုပ်စိတ်မှာဘလို့မှလက်မခံနိုင်နော်ကျေးဇူးတင်ပါတယ်တငယ်ချင်းရာငါအတွက်ဒုက္ခမရှာပါနဲ့ဆရာတော်အမင်းရှိတယ်လို့ပဲငါအမေအတွက်တာဝန်ရှိသေးတယ်လေမင်းစီတနာညင်းရတာစိတ်မရှိပါနဲ့ကွာဒီလိုနဲ့ကျွန်ုပ်လည်းစိတ်ကိုရှော့ခါဆရာတော်နဲ့အတူဖျားကြီးကျောင်းတိုက်ကိုဒုတိယကျင်းပြင်ရတော့တယ်ကောလိပ်ကျောင်းသားဘဝကနေထိတန်ခဲ့ချေပြီကောလိပ်ကျောင်းသားဘဝကိုညီကုန်းချောက်ခဲ့ခြင်းကမှန်ကန်လှကျောင်းကိုကျွန်ုပ်အမျိုးသားကျောင်းမှာကျောင်းဆရာဖြစ်ဝင်လို့ချိန်မှာသိရှိခဲ့ရတယ်အကြောင်းမှာကျွန်တော်ခုနှစ်တန်းရောက်စဉ်ကပင်စပါးစည်းတွေကြကလေသမားတိုင်းနီနီဒုက္ခရောက်ခဲ့ကြတယ်။အမေဆိုင်လေးပြုတ်ခဲ့ရတယ်။စီးပွားရေးလည်းပြိုလဲခဲ့ရတယ်။ဒါပေမဲ့အမေဟာကျွန်တော်စိတ်ချမ်းသာစွာပညာသင်ကြားနိုင်ရတဲ့ဒါရီကိုဖုံးကွယ်ထားခဲ့တယ်။စီးပွားရေးအစဉ်ပြေလည်ဟန်နဲ့လားစင်ငွေကြေးတွေကိုအချိန်မီကျွန်ုပ်ထံပို့ပေးနေခဲ့ခြင်းဖြစ်ပါတယ်။တကယ်တော့ထိုချိန်မှာအမေနဲ့ဖွားကလက်ရှိနေထိုင်တဲ့အိမ်ဝိုင်းမှာအပကျန်တဲ့ငွေကလဝက်လက်စားတွေကိုထုခွဲရောင်းချပြီးကျွန်တော်တို့ပညာသင်စရိတ်ကိုထောက်ပံ့နေခဲ့ခြင်းဖြစ်ကြောင်းကိုဝမ်းနည်းစွာသိခဲ့ရခြင်းပဲအမေရေးဒါလေးအတွက်ကျန်တဲ့နပြားလေးတစ်ရှင်ရောင်းမှဖြစ်တော့မယ်အေးအေးရောင်းတာရောင်းငါမီးလေးတနေတစ်ချီမှချိုချိုတက်တက်နဲ့မျက်နှာမငယ်ပါစေနဲ့ကွယ်ပထမဦးဆုံးသောចောင်းသားတပိတ်ကြီးဆင်နွှဲရမှာတောက်ဆိုချက်များမရခဲ့လို့ရှုံးနေတယ်လို့ပြောရင်ရေဘူးရအဖြစ်မှန်နေရှုံးပါတယ်ဒါပေမဲ့အမျက်လေးထွက်ခဲ့တယ်၎င်းမှာအိပ်ပျော်နေတဲ့မြမတို့ရဲ့မျိုးချက်စိတ်ကိုပြန်လဲလှုံ့နှိုးနိုင်ခဲ့ခြင်းဆိုတဲ့အမျက်ပင်နိုင်ငံရေးအမြင်ကျေလာခြင်းဆိုသောအမျက်ရရစားစားသွားသွားနေနေဆိုတော့သတိမထားမိဘူးလက်ဆက်သက်တော်ငါတို့တိုင်းပြည်ကိုမျက်နှာဖြူရဲမတရားအုပ်ချုပ်နေတာဟုတ်ကွာငါမခံဘူးကွာချမယ်ချချတပိတ်ကြီးကပြီးသွားပြီမင်းတယောက်ထဲသာသွားချမျိုးချစ်စိတ်ပြန်လဲရှင်သန်လာခြင်းလက္ခဏာပြန်ရုပ်ဖြစ်အမျိုးသားအကြောင်းများပေါ်ပေါက်လာခြင်းဆိုသောအမျက်ဟေ့ပတ်စံတက်နိုင်လဲငါသားကိုဘိုးเจ้าမှာတော့မထားဘူးအမျိုးသားအကြောင်းမှာပဲထားမယ်ကွာထားပဲထိုထက်ပိုပြီးမျက်နှာဖြူတို့အစင်းမြင့်တိုးချဲ့ဖွင့်လှစ်ပေးတဲ့ရန်ကုန်တက္ကသိုလ်နဲ့အပြိုင်အမျိုးသားဗဟန်းတက္ကသိုလ်ကြီးပေါ်ပေါက်လာခြင်းတို့က
မြန်မာနိုင်ငံလွတ်လပ်ရေးတမိုင်းမှာအဖို့မဖြတ်နိုင်တဲ့အကျိုးအမြတ်ပင်ဖြစ်ပါတော့တယ်။ထို့အတူအမျိုးသားအကြောင်းများလည်းမြန်မာပြည်အနှံ့အသီးသီးပေါ်ထွက်လာပါတယ်။အမျိုးသားရေးလက္ခဏာပြပေါ်ထွန်းလာခဲ့တဲ့ဗဟန်းတက္ကသိုလ်ကြီးမှာတော့ပညာကိုဆက်လက်သင်ကြားကျင့်လာပေမဲ့လည်းဆရာတော်ရဲ့ဆုံးမစကားကကျွန်ုပ်ကိုချီတုံချတုံဖြစ်စေတယ်။ပညာသင်ကျင်သေးတာကိုရပ်လိုက်ပြီးအသက်ရလာပြီဖြစ်တဲ့မင်းမေကိုလှုပ်ချွေးရင်းနဲ့ပဲဘဝတက်လန်ကိုရှာတဲ့မိမောင်းထည့်ပြီးမိခင်ကိုလည်းတပြန်တလဲလှုပ်ချွေးပြုစုလို့စိတ်မပြီးဆုံးသေးသောပညာလန်းကိုလည်းဆက်ပြီးရှောင်းလန်းလူစိတ်တို့နဲ့ကျွန်ုပ်မှမပြတ်မသားရှိနေစဉ်ဒီနေ့မှာတော့ကျွန်ုပ်နေထိုင်ရာဖျားကြီးကျောင်းတိုက်ကိုအတန်းပေါ်ကိုပါချေနဲ့ကိုမြဆောင်တို့နှစ်ဦးပေါက်ချလာတယ်။ကိုပါချေကကျွန်ုပ်လိုပင်ဇယိတ်ကြီးမားတဲ့ကောလိပ်ကြောင့်မဆက်တတ်နိုင်လို့ကြောင်းထွက်ခဲ့ရတယ်။ဟေးတဲ့ပီခမည်းတော်နှစ်ယောက်ဘာကိစ္စများရှိလို့ကျွန်တော်စီပေါက်ချလာလဲ။ဒီလိုလေးကိုတဲ့ပီကကျွန်ုပ်တို့အခုလိုအလကားထိုင်နေမဲ့တူတူအမျိုးသားကျောင်းနေမှာကျောင်းဆရာဝန်လုပ်ကြမယ်ဗျာဖက်နဲ့လေ။ဟုတ်တယ်တဲ့ပီကိုလေးကိုပါချေပြောတယ်လို့အမျိုးသားចောင်းဆရာဝင်လို့မလို့ကိုမြဆောင်လို့တတိသားတူကအမျိုးသားចောင်းဆရာလုံးမယ်ဆိုလို့ကျွန်တော်မှတန်တော်ဖြစ်သွားတယ်။ဟုတ်မှလည်းလုပ်ပါတတိသားရင်ဘာလို့မဟုတ်ရမှာလဲကွာဒါအမျိုးသားရေးတတိသားစီးရင်သားမရှိဘူးမြမမန်ရေးဒီကျွန်ပညာကြီးကိုဖီလာဆန့်ကျင်ပြုရမှာပဲကွာဘိုင်းကောင်းလောက်ကြစင်ကပင်ကိုမြဆောင်ရဲ့အမျိုးသားရေးစိတ်ဓာတ်ကိုလေးစားပြီးဖြစ်တဲ့ကျွန်တော်မှယခုလိုကြားရပြန်တော့သူ့ပေါ်တိုးပြီးတော့ကြီးညိုတိုးပြီးလေးစားမိပါတော့တယ်ဟေ့လူယားခမရအောင်ကြုတ်တော့မလေးစားပဲကိုမနေနိုင်တော့ဘူးဗျာ။ဒါလေခင်ခင်မျက်နာနဲ့လား။ဟာမနောက်စမ်းပါနဲ့ဗျာ။ကဲကျုပ်နာမည်ကိုလေခမရတို့စီးရင်မှထိတ်ဆုံးကထိတ်လိုက်ကြပြီတော့။ဒါမှတဲ့ပြီကွ။ဒီလိုနဲ့ကျွန်တော်လေတပိမောက်ចောင်းသားဟောင်းကြီးများဦးစီးတဲ့ပဲခူးမျိုးရှိအမျိုးသားចောင်းတစ်ចောင်းမှចောင်းဆရာပြေဝင်ရောက်လောက်ကင်ခဲ့ပါတယ်။အမျိုးသားចောင်းចောင်းဆရာဆိုတာအစိုးရအတိမတ်ပြုမဟုတ်တော့လားစားဆိုလို့တသက်မမတ်မရှိဘူး။ចောင်းသားမိဖရမီရဖများမှလှူဒန်းထောက်ပံ့ကြတဲ့ငွေကြေးများကိုလာစားဖြစ်တင့်တော်တယ်လို့ခွဲဝေယူရင်ချုံငဲ့စွာရက်တည်နေကြသူများဖြစ်တယ်။အမျိုးသားចောင်းဆရာမှသိတာရယ်နော်။ကောလိပ်ចောင်းထွက်များဖြစ်ပြီးစာရေးစရေးကြီးအလုံများကိုအလွယ်တကူဝင်ရောက်လောက်ကန်အစဉ်ပြေးနိုင်တဲ့ခစ်ဖြစ်တော်လေ။အမျိုးသားရဲ့စိတ်ကိုခြေခံပြီးချုတ်တဲ့တဲ့အမျိုးသားចောင်းဆရာအလုပ်ကိုဝင်ရောက်လောက်ကန်ကြခြင်းဖြစ်တယ်။တနေ့ထမင်းနှစ်နှစ်ချင်းအတူတူတပားကျော်တော့လုံးမနေဘူး။ယခုတက်တည်ကျွန်တော်ကောလိပ်တက်နေစေလို့ထင်နေရှာတဲ့အမေနှင်းကိုဆက်လက်ဖုံးကွယ်ခြင်းမပြုတ်လို့တော့လို့ကျွန်ုပ်လည်းအမျိုးသားចောင်းဆရာပြေလောက်ကိုင်းနေချမ်းကိုအမေစီကိုစာရေးအကြောင်းကြားလိုက်တယ်။ခွန့်လပါအမေနှင်းရဲ့အမေကမျက်ရည်အဝိုင်းသားနဲ့ကျွန်ုပ်ရှိရာပုဂိုလ်ကိုပေါက်ချလာတယ်။ဘယ်လိုလုံးလိုက်တာလဲသားရဲ့။အမေကတော့ចောင်းဆက်ထားနိုင်မှသေးရဲ့သားရဲ့။မဟုတ်ဘူးမေ။ဒါကအမျိုးသားရေးကိစ္စဖြစ်နေတယ်။အခုချိန်မှာအင်္ဂလိပ်မင်းတို့ရဲ့ကောလိပ်ចောင်းသားလုံနေရထက်အမျိုးသားចောင်းဆရာဘဝကပိုအသေးပဲရှိတယ်လို့သားခံယူထားတယ်အမေ။တကယ်လို့များတမျိုးသားလုံးပညာသင်ကြားနိုင်မဲ့တက္ကသိုလ်ပညာရေးစနစ်ဖြစ်လာခင်တော့ဒါကြောင့်ပြန်တက်ဖြစ်မှာပါ။အော်ဒါနဲ့အမေသားအတွက်မထောက်ပံ့နေတော့နော်။ဒါဒီမှာလုံနေအဆင်ပြေပါရဲ့။အမေရဲ့ဘာမှမပူပါနဲ့နော်။တောသူဖြစ်တော့လေအတိမတိန်တဲ့အမေကအဆင်ပြေပါရဲ့ဆိုတဲ့သူ့သားကျွန်တော်ဝတ်ဆင်ထားတဲ့ပင်နီအင်ဂျင်နွမ်းနဲ့အယောင်လွှင့်စားပြုတ်နေပြီဖြစ်တဲ့ရောလုံကြီးတို့ကိုကြည့်ရင်မျက်ရည်ဝိုင်းနေရှာတယ်။အေးအေးလေးဒါအမေထက်ပညာရည်အများကြီးတက်ထားတဲ့သူပဲကွယ်။ဒါကပိုတိမှာပါ။ကိုအရေးထက်အမျိုးသားကြီးကပို့ပြီးအရေးကြီးတယ်ဆိုတာအမေနားလည်ပါရဲ့ကွယ်ဒီလိုနဲ့အမေလဲပကိုးရွှေမိုးတော်ဖခင်ကြီးကိုဖူးရင်ကျွန်ုပ်နဲ့နှစ်ရက်ခန့်နေပြီးပြန်သွားခဲ့ပါတော့တယ်သားကိုအရာရှိအရာခံကြီးဖြစ်စေချင်လာတဲ့အမေရဲ့ဆန္ဒအိုမဖြေစွမ်းနိုင်တဲ့အတွက်စိတ်မကောင်းခြင်းကြီးစွာဖြစ်နေရတဲ့ကျွန်ုပ်ဖို့နောက်တက်စိတ်မကောင်းစရာကိစ္စတစ်ခုကပေါ်ပေါက်လာခဲ့ပြန်ပါတယ်၎င်းမှာကိုမြဆောင်အားသူ့မိဘတွေကကောလိပ်ပြန်တက်ရန်မျက်ရည်လေရွေးဖြင့်လာရောက်ခုံငင်သွားခဲ့ခြင်းပဲသားရဲ့အမေတို့တနားရင်လေဘွေလေးတခုတော့ရအောင်ယူပါတာရင်နော်ပြီးရင်သားလှုပ်ချင်တာလှုပ်အမေဘာမှမပြောတော့ပါဘူးကွယ်ဟုတ်သားပဲကိုကိုရဲ့ဘွေလေးတော့ရအောင်ယူပါကိုကကောလိပ်ဆက်မတက်နိုင်တဲ့အခြေအနေမှမဟုတ်တာအေးကိုမြဆောင်မိခင်ကြီးနဲ့အတူပါလာတဲ့ခင်ခင်မပြောပြီးမှသူစကားမှားသွားတာကိုတတိပြုမိသွားပြီးကျွန်ုပ်နဲ့ကိုပါချေကိုအတုံအာနာတောင်းမှန်တယ်ဟိုလေးဟိုခင်ခင်ဘာမှရွယ်ပြီးပြောလိုက်တာမဟုတ်ပါဘူးနော်နော်ရပါတယ်ခင်ခင်ရဲ့တောင်းမှန်စရာလိုတဲ့ကိစ္စမဟုတ်ပါဘူးကိုမြဆောင်ဒီကအန်တီတို့ခင်ခင်တို့ပြောတာမှန်ပါတယ်ဗျာခမည်းအနေနဲ့ပညာပိုတက်ရင်တိုင်းပြည်နယ်လူမျိုးအတွက်ပိုပြီးထိထိရောက်ရောက်အလုပ်ကျွေးပြုနိုင်တာပေါ့ဗျာခမည်းအကြောင်းပြန်တက်တင်ပါတယ်ဟုတ်ပါတယ်ကိုမြဆောင်မိခင်ကြီးရဲ့မျက်ရည်ကျွန်ုပ်တို့ရဲ့အကျိုးသင်အကြောင်းသင်ရှိတဲ့တိုက်တွန်းစကားတို့ကြောင့်ကိုမြဆောင်မှာကောလိပ်ပြန်တက်ရန်ဝန်ခံရှာတယ်ကိုမကြမကြလာလေပါမယ်ထဲ့ပြီယာရပါတယ်ဗျာပြန်ကနေမှခင်ခင်ကကျွန်ုပ်အတွက်ရည်စူးပြီးဝယ်လာတဲ့ပိုးလုံးကြီးကိုပေးချေယာကျွန်တော်မှစိတ်မကောင်းဖြစ်မိတဲ့ကြားမှာဝမ်းသာကြီးနူးမိတယ်။ခင်ခင်ရဲ့ဒီလောက်တန်မိုးကြီးလာတာကိုမယူရပါဘူးပြန်ယူသွားပါ။
Shubha Chebi ye. Kinkin no ma Tebi ro lo amyuta taweng go ma tansao nai bhi me. Kojo son tansao ne Tebi yo gongbyu ra wa. Kei kinkin no toa me no. Tebi ye toa bhi ye goba che toa bhi pyo. Mo ne miha balu ma tisa kwen shi nai maare le kwen. Chichare man bhi me. Achei ni asen taan ka kinkin ne chana ko chana tada chana wikwa tada wikwa ke bhi me. Chana gongza tapo pao ke paro re. Tony niya ka tami ma isa me ya bhi mo. Mosezen linke yare, nyata nyan pyeke baare. Amyuta jangsiya pawaane, ngane jorsore achein ka lao, tiyoye pyatan gongson kebi nao ma ka, nyama lumiu miyare ma. Saaji maungji sotu ha, pata maungzong pinyan minji pyatlara chao, chano dolu amyuta jang miya ma, asoya thakpane jang ni pyatlara chaare api, amyuta jang miya ma, Shangong University ko taayay wanyao kwenko le, wan miyao pwe yashi kere. Pongman laza yashi kebi mo, Chano le lazare ma nang da miya wu, ame ninu gu thao pa yin, ame yu da jang siya pa wama ta piyo mwit ni miyong ni miyre. Mingala wa siya li, mingala wa gui. Jang siya pa wane bin pa waku, chao cha ro me lu song piya tha zi ka mu, ame yu lindo ganjama mong na ye, da chi da mao shai ka mu awe, pa wali nge li ga da se chu miyo ge sha piya maare. Kang swa ma mi ni di re, thang gu ya na sa kuna ku ma la sa diya. Di nyin za piu wip chate chano pa waku piang le ji piang le zi ye rin ni. Adanday saamuwae ji miya phee bhi bhi mo, ma piyan phe da ka cha bhi phe de chong na yuwa ko, chanau piyan yen piyan sen ni sa ma bhi. Ami nien go dhriya la bhi. Siya ko te bhi, aama ee de yao ni re. Ee la ke mehi. Ee de, padu miya wa le. Ami nien la, ko miya sao ne piyan na yin, ma la ra cha bhi. Apo ta ma si yin ee de so tu go ji lai mi ya, chanau long wa miyo li ma ta ge re. Hii keng keng? Ba le, keng keo miyan lai lo, ee o dware po le. Ma miyo le me chiyan dugu miyan lai ya lo. An o jen wan ta jinnu chenu phe. Tari ngā sung a tware chenu ma. Tari tabe zingu piyan le ting ting yin. Migo miyan gu sajai mi mi lai de. Inbo, a jangu an o tware. Tani kien kien tiyao te la ku miyan sang yo. Aku a le la a la. Migo ni a le miyan la ji la. Phi phi mi ba shen. Ti jena a lang phi ba me. Chang siya ji ye. Gu gu ma pao. Pari lo ni ma no ma ti pao. A lo do shou ni a we. Tu siya saane saa siya riro paare, jima yo. Aku kinkin laara tiyao te. Pipi yaaru tabi tiba gu piang ya lo li. Piang piang jien la ma lo we. Pia siri ka tenya seya niya cha ya ne ma a lo kuma wa yao laara. Ke, pa ti chanti le. O, kinkin no tiba gu piang la bi po. Puan ta lai da gua. Dane kinkin ye. Pii biro pa lo ni di le. Gongnu da sa ta ni la. Hei ma tapcha pao, se le ma paro pao. Keke awa sa le ingo lai ke. Mimiru ne le tui ao tamile saayin bo. Hei pi pi pa ma la. O, pa lo mpi ya ma le, ke ba. Kuku ping lai te pi si li toa te ya ao. Ti ma lai cha ma ao. Kinkin ee ma tu pi gu ma tui ao. Tabi me kinkin mi ka po yu lu. Chanong ma ni ta thang ta si ya re. Maung te bi te sa kwe. Ingu le wien po twa po kwe. Ho ho ke ba kham ya. Di lo ne chanong le tu ni ta ni lo. Kinkin no ee ma chen piong bi. Nyani zang ma bin saang u piang ke sha ba re. Shinei ma ka wan ta muru api bhe. Asang bian yao da ne, shwa bian yan bian sen tau bu ta re, awa saari gu bian le tau yu ka, biru re gu bian le te lai do re. Tadin chua mawe bian la rome ame ni ye, taa kwen lo no. Chano le say na long chai mi zwa pye ayya po le cha lai bhi, miya saang bhi lai de sore sa gu pao pa lai de. Tupe ji te bhi, min siya miya saang sa yi lai di, min ye mwe chao ne pa wa su bhi dwa ao, ngana ma kin kin gu pao tu yi ta ne bu lai bhi. Tapi memang cina soalnya mana ni le? Kengkeng gua tu mibari ka, ICS buka piah Henry mau mau ni, pizza buat tapo tu taja bi, ada mili lili dulu, mili ayin ayin dulu, mili kaza yali mete beji tebi, siale lalu di show ni lama lah aw, mili amin kelat jeng eli, mili kelat jeng gua siangkong kan ni siang nasi ni me, letu apa si siang nyasa. Tungsa adai, show anak mian piah kita le, nyasa yang saka. Shaku da chay maro, chana gu shi shuyen piong oma ta nai no babu. Chang siya ne ICA, tu ka bong ne tu ka bong. Si u toa pa ne tamen chan ke, ee pya ya to nyata nyaka du ge sha pya ma bi. Thang gu ya na sa gong ee bi la chao ye, tu ni ka mu li ta piang piang ne ta jan la si mu shwa to ni pya chao, chana gong swa ma mi re. Chana le bian bian shi ra mu ni le tamen sa bi re ka ee la ya, nyane ngha nai tu lu ma bi nu re. Ni ra ato nyu ni bi be. Yenna te ko le tau te yen akhan te kaa gu pun lai ta ne. Akhan shi zin cha maa kha dwi dwi yen ni re, kinkin gu dwi lai sha re. Hii, kinkin? Kinkin pe ro ngā yau ni a le,
nô lại bây giờ quá. Anna lại ta, cái xã thuê thu xí lô lại hình. Anh ổ chân Anna chân đồ nè chân đồ gà ta, bia bia tà lê phía nè tò lê, khinh khinh gà ý tì lì gàn xóa nè. Kê, nhân nà tì ở vui lê bì xinh kê khinh khinh áo gà xào nè mê. Hả? Ồ, ý ý ý. Khinh khinh, bê tòm lù lê. Sà gà xì lại ta nô, gà vô tà mà ta tà xà mà. Ồ, ý ý. Khinh khinh gà sà gà tà lông mà mà bèo bè, gà vô ưu tì yà xào mà nì chì rò yà. Chân đồ lê mà nì tà tò bè. Khinh khinh, bà phía nì hà lê, xinh nhờ lù, xinh nhờ lù. Say như lâu sổ tổ giá gà chào, chân nô sổ yên mì tổ chì nì gù, sáu xì nì bì phía chào, chân nô dây xa mì lai yà gà, nô xây lù tà nì lai tỏ rè. Ai xì à hình nì mau mau nè, thế bì, khi kia bà lù xây nhật tế sổ rà gù nì mà mì rò bù lạ, ê hù hù lì, mì rò mì giả mà rè khen kia mà chạy mà sổ lù bà. Thì mà thế bì, khen kia yào chá yù à rò mà tì lạ, hả, ô, hô lạ. Nhô lên thà bì phía tổ lì tì ghi lên chà rè gà mà khen Khiến kia mất tiêu hắn sao yà ra gà lại bên bàn chì bì xoá. Nâu bây tế mì lâu nè chân nà gù khiến kia chì yên. Ám lù ám nhạc chết là hà nè. Bà lê, nè ngà khiến kia yào chá yù rò mè xù rà ô. Vãn tà nè bò lì hậu là. Thà, wà vãn tà xì à mô là khiến kia yè. Congratulation. Chân nà xa gà chào khiến kia gà. Nà khán gù bia trò mật tà kai thà yên. Gà gù bà rì sao nè bia lại bì. Kê thê bì, nè xe nọ, nè bia nọ. Khiến kia ngà yô, ngà ô là mì mì nè. Nene bama ma sai mu toa, nene se no. O ara miu soy no nga ma se nai mu khen khen. Nene te kuku piu toa nga khen za nai ma mo po. O, nene aro ma khen za nai mu, nga aro khen za po li. Ma chen min nit tate tu nene me to kariu, khen za po ho la te bi. Nene mit te yao, mit te yao bu, nene ha da gu gong san e tu, nene ha yao jama san e tu, nene go mong ne mong ne. Che ya du ye piu miin nao ta ta ra miin lu re. Che ya du ye ba bian po ma, miya ye gu patu ga, miin lu chi lu sha pa ma le. ก็สิยาเช่นใจบ่มีน่าเอเยนแต่ตีตีใช้งูนิชาเร่เข่งเข่งงูจีกันองน้องในนั่งลงตาหรือลงสวยเปลี่ยมาเจ้าหน้าผู้นั่งลงตากับอาตาสีเขียวจีบีเชียร์ตัวเย็นยี่ดุสก้านั่งลงตาจีบยามแต่ขันซ่าชาลงมาเร่เชียร์เรตุกุดทุกข์ด้วยเนี่ยมาคอยเจ้าทุ่มยี่ตาสีตนากูน่าเลยบีว่าเข่งเข่งเย่เจ้าเปลี่ยมาทำเหมือนจังเขียวจะขับไปสาวเวนิเวมาเร่สวยเนาะเข่งเข่งเช่นก็สนุกทุ่นยี่ยกับอาเปลี่ยนไปยาวที่อ่ะ Māng tuā chā sū hōpī lā kēng kēng. Tē sū rē sā bā lā. Yā yī miā chā sū hōpī lā kēng kēng. Tē sū rē sā bā lā. Yā yī miā chā sū hōpī lā kēng kēng. Lā wēn tāng tāng tē sā miā sā. Chā nō yēng gu yī miā sī rē. Wān wān tā lai tā tē bī yē. Yā yī rī gu tō lai bā rā guē. Chā tū nā u yē shī kī yī zēng gā. Chā miā jī nū bē kāng lā rē. Hē siā jī. Gā mao nī yā lī. U. Mao mao. Tā tā lō mā kwe jī nō kēng kēng. Chā nō tū gā lī gā. Nyāng lī bēn yuā gu jō kē bī. Tā ngū rāo nī nī bī bē. Khen khen, dù nà gu gà dà zì lai nì tè nè, yì hò lá. Khen khen gà gì à gu chèn yì lì bà gu pì nè gà, nào gà gu miè chì bè bù chù zà rè. Gà lì gà lì nù mà lò tè miè lù tè yè yè. Khen khen bà nào bè chù zà mò mò, nào gà gà nà chì gà, chân nò tù gà nè tè pì pì nì gà chì bì. Gà nà chì gà chân nò tù tàn tà zà nì gà lá rè. Tè mà chà lì bà bù, gà nà chì gà chân nò tù gà xì mà bè yà lì bà rè. Gà miè yà tò nè chà chè mè gà nà chì bò mà, khò rè gà sì bà lì miè bì xàn lá bì. ฉันเอาดูกาโก้ตั้งแต่เมียเนี่ยทุ่งเชิงท่าจ่าเลยฉันเอาเล็บผ้าลูกยามันมาตีพี่นี่สิสิบเลยจะอุกากาดกาโก้พูดกันฉันเอาโก้สวยชาบิตั้งแต่เดือนเนี่ยทุ่งไหลเดตู้มาลงเนี่ยเข่งเข่งสู้ว่าออนไลน์แต่เนี่ยตู้กาเนี่ยจีบออกมาลูดอุ้งเส้นอะไรเฮนรี่นี่ท่าผ้าลูกด่าเลยตู้ผ้ามาลูเสียมันเลยตู้มาพับพี่สิโลเลยเฮ้ยเก่าเนี่ยเข่งเข่งกาโก้สวยแต่เอ็งขอตัวรอเชื่อซะลุ่นล่ะง้าวล่ะเฮนรี่นี่มาตียามันลงเนี่
quay, gang chung gang quang. Tu nọ đỏ, tân nè tìm nhà sếp nè mía. Chenu kana ku bò nia mê lè chai yào la bì nọ. Chenu bù nha ha bù bù bì mong mong tua kê bà rori. Pia yang tuy sang mù, a luma tu bong tìm mù. Kin kin lo wijet nam yang ku yu mù. Mu o mì gào ku yu mù. Bali mía a bian lê ku kè mù. A mù bong mía sang pia. Yang li bên kama bù ku kè ku bian suy chok kè kè yari. Kin kin oro a chok jari niki rika sa bì mù tuy yaro. A chok kè nima say yè titi ni bì thoa ka. Ku mía sang tìa yang shang goma bọc chà lari. Pia li tè bì yè. Tu gù long lè a nu mè suy lu bà la. Kin kè tè sotu lo dani mì tò kà tu yari kwa. Mio suy tari bông mari yaro. An nè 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 nè
ကိုမြဆောင်ရောက်လာတဲ့နေ့မှာစပြီးကျွန်တော်မှာချုပ်သားဖြစ်တော်လေတတိယလိုအစားကောင်းစားခွင့်ရတယ်။ညဆောင်ရဲ့ကြံဖန်များပင်ဖြစ်ပါတယ်။ညဆောင်ရောက်လာပြီးနေ့ရက်ကြာမှာကျွန်တော်ချုပ်ခန်းမှာထွက်ခွင့်ရတယ်။ဌာနအုပ်ရှိမှာဒီမြို့မှာနေနေခံဝင်ကိုလက်မှတ်ရေးထိုးခြင်းပြုရတယ်။လေးမပေါ့ကွာ။အချုပ်မှာတမကစွဲတင်ထားသောအမှုအလုံးမှာပါလုံမြောက်ခဲ့ရလို့ညဆောင်ရဲ့ကြံဖန်ရေးကိုအံ
Mingla sang dora, kenki o doa ten ya o malagwa. Ho de, main ten ya maga, hinerine mingla sang dora kenkeme. Ba, ba pure. Ho de, tebi. Kenkenga minga lwebi batu goma, mayu nine bulo, e ma buka nigerili. Edo hineriga mingo, matia bo marine tang chabu, season dorao. Arao kenkia matio. Ayao lama ari a town nigo tia shara. Tile ti yong mu lighta. Chuchu bang ba mekwa. Kukoye. တလူသားဆိုရင်ဖြင့်ခင်ခင်တက်တက်လုံးခန်းစားနေရတော့မှာပဲဘယ်လိုလို့ကြမလဲဟင်ကိုကိုကြမအောင်ဘလို့နီးနေပဲစဉ်းစားစဉ်းစားမင်းလွမြောက်ရရဟင်နရီပေါ်မူတီတဲဆိုတာသိလာရတော့ခင်ခင်ကမလွဲမရှောင်တာပဲဟင်နရီနဲ့အပေးယူတစ်ခုလောက်ခဲ့ရရှာတယ်အပေးယူတစ်ခုဟုတ်တယ်အဲ့ဒီအပေးယူကမင်းကိုတီးအမှုကနေလွမြောက်ခွင့်ပေးရင်ဟင်နရီကိုလက်ထပ်ပါမယ်ဆိုတဲ့အပေးယူပါပဲတဲ့ပြီးငါညမဟာသူနှလု
Gumya Sampari Sabioni the Litano Matiro, Charlie Macharo, Makanji Sampia to Tinga Yuta Tatu Bama. Sabuego let the Yamanar and Tony Mire. Hega, Debbie, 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 the Yajin. The Yago Nasauta, Mandole, let alone Chini ya, Nini Kayadu Pitabi, but winching ye Amana Ba Gola Halam Yaja, Saya Lobby, Saya Jimu Mamashirao, a pint and apple e, nearby the Misura near Amalu. Chenole Shago Pian da Sopia Lite, Mingua, Shabiami Palo Mali, Minlo Pina Detta Yonin and Mios Yagua. Mingan and Shango like Hevala, call it the Dutch and letter, a low low chant the basoile, go poji sima when low pot. Jesu de Marigua. Me a Jesu diane came in Murigo, not at the low, the diane ma bam yasau ye. Tabi me a good chima runga, drop ya move, say him a she or a conno bagua. The agent tabby, a goony loing out yens on the diano. Say jama king a domino. Tia do kinky, tia do myasau, yanu ya do jansi abawa. Lolo zero paso ba ma madrid and abu. Pure shin zin woo zin a limashi. Shin rimaga, tong zin muro pie, balan natti. Mamma lime, geno jago, jacquelo. A mean in eh, pashri dinga, and old one damason piani jari. Shaku jago piana jari, jang yu mangura. A mean in no same gang piama solo, pioma piarabu. Lilu luda, pure talide. The mimi ani ye, ni go hini tapi be bound he. Hey, mammy, hini ji saza magwe. Okay, mini. Sabari poye. By saying the mian, noamia, lemia, shwe do shweza mia go shang chabi. Geno pinya ye dredge bang su targete. We talk kalima. Geno golly summit de dore tema sabi. A meaninga insignly pianly pullet yang chani kilo. Geno do ma sai tang ye a dangy at the shoe chong nilu, pio yame. Insignly go geno connetan chang da bawa gabi. A me call you muisa gede. Mamia nika uzi yang chabi ye bari. Sango Uzi Yang Chabi Rebin, a Mugay Samyao, le legis Yamalua, Loka and Tata Dire. Dabin, a meaning a pop or chicken Lisa Larebin, Geno Bolle Judy Lisa's a Sassani, Geno Ninega Namali de Yashi Tadalobe, Kansa Wantami Bari. A goji, Timmy Webbin Bibishin, ee. Shama so in calling down to a nation a Jang Siapi, Lonsa a sheepy Galisa's a Sassanjari. Siali Bejamalu le Kamia, a gently don't sama, don't sama Kamia, don't sama. Shao Sama Jung Nai Shuali Ma Niyara Ka, Chano Udwa Se Chami Bwe Kaung Lara Mambi Mele, Le Damaru Yabo Wari Gu, Gaga Nana Tigwen Yara Ika Maro, Chano Po, Se Le Mdamata Piyan Piyan Nore. Le Damamiya Bo Wa Ma, Achui Tan Niya Ma Yung Matuan Na Yari Jari, Neche Su Yaro Tupya Ni, Ako No Amyu Myuru Ka, Le Damabo Wa Gu, Po Jo Piyan Su Piyan Sire. Aso Zong Ka, Lu Ko No Su Re Ako Me. Go Mie Gu Ju Jo Du Miya Ka, Gulumumumiasima, Lukon Gang Chinga, the young Mela do, Makanjem were gone in Loya Bay. Bosin Bounza, do you doubt? Timmy ma nigin chara. Kukema, Lukon Piam Rebia, Hoba. But the yara mambi mele, Kitiniga, the yapja dudo, Tata needed a chain cabby mo. Dinya make Leda Marica,
မကျေနပ်တော့လေရင်ကုန်နှုတ်ပိတ်ခေါင်းငုတ်တာခံနေရတယ်။ဟဲ့ရှုတူတူဟိုမှာမျက်နှာပြူအောက်ဆွဲတကြီးတောင်နဲ့သူ့သားတာရင်တို့လာနေတယ်။ကြားတော်မှဖြစ်ကိုကျိုးနေကုန်ပါမယ်။စပားဆိုင်ပြီးထမင်းမဝရတဲ့လေသမားမြတ်ဘဝမှာအကုန်အမျိုးမျိုးကနှိမ့်ဆက်ရုံမကသေး။အိန္ဒိယပြည်မှာမျက်နှာပြူတို့နဲ့အတူပါလာတဲ့ချစ်တီတထေးဆိုသူများကလည်းမတန်မဆအတိုးနှုတ်များနဲ့ဝေချေးပြီးပြမဆက်နိုင်သူတို့ရဲ့လေနွားအိမ်တို့ကိုတိမ့်ပြီးကောက်သွေးရတလောက်စုတ်ကြတည်တယ်ချစ်တီးလေခင်လေးခင်နဲ့အားလဲနာပါတယ်ဝေချေးစာချုပ်အပေါင်စာချုပ်တို့မှာဘာရီရေးထားတယ်လဲသိဖို့ဝေးစွာမိမိနာမည်ပဲမရေးတတ်တဲ့လေသမားအများစုမှာစာချုပ်စာရင်းများပေါ်မှာကြက်ချီခတ်လက်မှတ်ထိုးပြီးတတက်လုံးမကြေနိုင်တော့တဲ့ကျွေးတန်နေရမှာဘဝဆုံးခဲ့ရသူဥယေကရေးတွက်လို့ပဲရမယ်မထင်ပါဘူးငွေကိုယူတဲ့ပြီးတော့လူကိုယူတဲ့စိုးတဲ့အတိုင်းစားရပါဝလာတဲ့ချစ်တီးတွေကအကျွေးမဆက်နိုင်နဲ့လေသမားတွေရဲ့တားပြိုတမီးပြိုတွေကိုတိမ့်ပိုက်တဲ့အထိအတင်းရင်စော်ကလာတယ်။မငူပါနဲ့ကံမာလေးရဲ့နေဖေအကျွေးမဆက်ရတော့ဘူးလေဝမ်းသာစမ်းပါကွ။ချစ်တီးရဲ့တိမ့်ပိုက်စော်ကမှုကြောင့်အရှက်နဲ့အသက်လေးသွားရှာတဲ့လေသမားကြီးတို့ရဲ့တမီးပြိုများအကြောင်းကရှုတစင်ချောင်းကအသိဆုံးဖြစ်ပေလိမ့်မယ်။တမီးလေးရဲ့အမေဘလို့ဖြစ်ရမလဲကွ။မြမပြည်ရဲ့လူဦးရေအများဆုံးနဲ့နိုင်ငံရဲ့အဓိကစီးပွားရေးဖြစ်တဲ့စံစဘာကိုစိုက်ပျိုးကြတဲ့လေသမားကြီးတို့ရဲ့ဘဝကထိုခေတ်မှာလူဘဝအလွာရဲ့အောက်ဆုံးအဖြစ်ဆင်းရဲနှင်းပြဖြစ်ခြင်းမှရနာစရာကောင်းလာပါတော့တယ်။အစိုးရရဲ့မတရားခွန်တွေစပားစီကိုလော်ဝတ်ကြီးအုပ်နှိမ်ဝေတဲ့နိုင်ငံခြားကုမ္ပဏီများမတရားအတိုးနဲ့ရွှေသိမ်းငွေသိမ်းလူကိုယ်ပါသိမ်းတဲ့ချစ်တီကလာများကြောင့်လူပုံမပြေဖြစ်နေကြရရှာတဲ့လေသမားတွေဘဝမှာလူရုပ်တော်မပေါ်တော့ဘူးဟဲ့။နွားလဲပါထူလဲ။တရည်နဲ့ဂျိုးပဲကြံမာတော့တယ်ဗျာ။တခုပင်ကန်တကြီးကြီးဆိုတဲ့ဆိုယူအတိုင်းပစိန်ယိုတကြီးတောင်နဲ့တာတာတင်တို့ရဲ့နှိမ့်ဆက်မှုတွေကထပ်ဆင်းလိုက်တဲ့အခါလေသမားတို့ကလောကငရဲမှာကြီးစွာသောဝတ်ကြွေးကိုပေးဆက်နေရတဲ့ငရဲကောင်များနဲ့ဘာမှမချတော့ပါဘူး။မျက်စိမိတ်သွားရင်ဝစိန်တို့နဲ့ပြန်ဖွင့်ပေးဟဲ့။မိမိအချိုးစီပွားတဘိုးရဲကြီးကမျက်နှာပြူရရှိများအားရလေအောင်အရက်ဆက်ကြက်ကြော်ဆက်ရှုပ်စွာဆုံးလူပါဆက်တဲ့အပြင်သူတို့ကိုယ်တိုင်လည်းအပြိုအိုးမရှောင်မျက်စိကြသူမှန်သည်မြောက်လေအမျိုးမျိုးခြေတော်တင်ဖြက်စည်းရုံမှာကြပုံများမှာမြမလူမျိုးတယောက်လိုပြောအောင်မှာပင်ရုံနိုင်ပွေမရှိတော့အောင်မင်းဆရာတာရင်ရလေဗျာသူမရလူချင်မှာတော့သူ့လင်လှမ်းနဲ့ထိုးယုံမယ်ပေါ့ကောလိပ်ကျောင်းတွက် National ကျောင်းဆရာဖြစ်တဲ့ပြင်တရွာလုံးကပါလေးစားကြလို့တကြီးတောင်နဲ့တားတာရင်မှာကျွန်ုပ်ကိုအနေငယ်ရှိန်ကြတယ်လို့ကျွန်ုပ်ကလည်းသူတို့နဲ့ဆက်ဆံခြင်းမပြုဘဲခက်ကင်းကင်းသာရခင်ကနေခဲ့တော်လေတဘာကျုံဘဝမှာအမျိုးသားချင်းရိုင်းပင်းရမယ်စားလူရဝဲဆွဲ400တကူထောင်လောက်ရကြတဲ့သူတို့အားဖားရဲ့အပြုတ်မှုများကအချွေတော့ပေးစရာမရှိဘူးထမင်းတော့စားစရာရှိသလားကွာကဲကဲကွာကျွန်ုပ်ကိုရင်ကုန်နှုတ်ပိတ်နေနိုင်စွမ်းမရှိတော့ဘူးမို့စိတ်ထဲထင်မိတော့လေသူတို့နဲ့ဆွေးနွေးတိုင်ပင်ရင်အတွက်တကြီးတောင်တို့အိမ်ဘက်ကိုထွက်လာခဲ့တယ်မြမချင်းချင်းပဲလေအကျိုးကြောင့်ရှင်းပြရင်တော့သူတို့လည်းသဘောပေါက်နိုင်ကောင်းပါရဲ့ဟဲ့ကောင်ထဲ့ပေးငါတို့ဆရာလာမလုံနဲ့ထမင်းအေးစစစားကျင်တဲ့ကိုနဲ့မဆိုင်တဲ့ကိစ္စဝင်းမရှုံနဲ့ကွာနားလေလားဟုတ်တယ်ကောင်လေးမိငဲပါသေးတယ်ကွာပညာလေးမတောက်တခေါက်တက်ယုံနဲ့ဘဝင်မြင့်ပြီးဆွေးနွေးတာတို့တင်ပြတာတို့နဲ့လူတင်ကျဲမလောက်ချင်စမ်းပါနဲ့ကွာမင်းမိမျက်နှာရှိနေလို့ငါတလောက်သီးခံနေရနော်ဂျောပရင်ကိုအာနာဖိစံမှုနဲ့မင်းကိုဖမ်းပြီးထောင်ထဲထည့်လို့ရတယ်ကွာနားလေလားဟဲ့ကောင်ဟုတ်ပါတယ်ကျွန်တော်ဆိုလိုတာကလည်းဒီအခွန်တုပ်တွေကြောင့်ဒုက္ခရောက်နေရတာလေသမားတွေကိုထပ်ပြီးခုတ်သွေးဆုပ်နှိမ့်ဆက်နေတဲ့ချစ်တီးတွေအန်ဒီရကနေဥရုကကိုမျိုးသားချင်းနေနဲ့တက်နိုင်သမျှစောက်ရှောက်ပေးဖို့လေးပဲတင်ပြနေတာပါဘာကွာအမျိုးသားချင်းစောက်ရှောက်ဖို့ဒီမှာဟဲ့ကောင်သူများပစံချီးထိုင်ပြန်ဆက်ရမယ်ကွာပြန်မဆက်နိုင်အပေါင်ထားတဲ့ပစ္စည်းတိတ်မှာပဲကွာဒါကိုမတရားဘူးပြောလို့ဖေးရမလဲကွာစာချုပ်စာတန်းနဲ့လှုပ်ထားတာကွာစာချုပ်စာတန်းဟုတ်လားစာချုပ်ထဲမှာဘာရီရေးထားမှန်းသိဖို့နေနေတတကိုလက်မှတ်တောင်ကိုမထိုးတတ်တာလက်မှတ်စာချက်ချေကထိုးပေးနေရတဲ့ဒီစာချုပ်တွေဟာလိန်ညာမှုတွေအပြည့်နဲ့ဆိုတာတကြီးအတိဆုံးနှီးမာပါဗျာနော်။ကဲဗျာစကားကုန်ပြောရမယ်။ပစ္စည်းသိမ့်နဲ့ထားတော့တမီးပြိုတွေကတိန်းလာကြတော့တကြီးတို့ကဘာလို့ရင်းကုန်နှုတ်ပိနေကြရလဲ။ဒါရီယာမတရားတာမဟုတ်လို့ဘာရီလဲဗျာ။ဟုတ်တာပြောရင်မခံနိုင်ကြတဲ့လူတဘာဝအတိုင်းတကြီးတောင်ကတရှူရှူတရှက်ရှက်ဖြစ်လာတယ်။ဟဲ့ကောင်မင်းပါဆက်ကိုပိတ်လိုက်တော့မင်းကိုချက်ချင်းငါချန်နေကထွက်သွားလိုက်စမ်း။အပလေဗျာတကားနဲ့ဖမ်းချုပ်ထိတ်တုံးခတ်လိုက်စမ်းပါဗျာ။ပြီးတော့ပလိတ်လက်ထဲကိုအပ်နှိမ့်ဆက်ခိုင်းလိုက်ပြီးရောပြအပိုးချိုးသွားအောင်မခန့်ကျင်စိတ်နာကြီးစိတ်တို့နဲ့အသားများတဆက်ဆက်တုံးတဲ့အထိဒေါသထွက်မိတော့လဲ
องนี่ยังกูเก่าในสังตโลกที่นี่มิวโม่ใส่กูมันได้ทั้งกะอุตางูช่างวันเทมะเปลี่ยนชั่วลากเลยมาเล่าเรื่องมาเล่าซะกังกะรู้บ้าว่าลูกว่าหัวเก่าหนุ่มชั่วท่าจังบอกว่าตอนมีเมียไม่มาเกณฑ์ในเนี่ยเพราะว่ามิวมาเลยแต่มารู้ยังใส่มาเช่นตาเสียในทางอย่างเพี้ยเพี้ยจุ๊กนี่จะรู้ว่ามีด้วยเนี่ยอะไรกะใส่เส้นยี่จีสันพี่อะไรโม่จะเอาเลยชั่วมาไม่รู้รอไปฉันคงใช้กูมีสังแทนลูกกันในชาวเปรูตัวยังใส่สองเพี้ยไรบาร์เลย เราจะนี่มันได้มาจะเอาเลยเชียงกงตัวเมจังกว่ามีอาเปียวเปียอะไรเจ้อเมียกับบ้ามันเปียวตัวเลยตาสิเชียงตาตัวเลยตาสิเซนปอกเว่แม่ยานี่กะอากูเจนขี้ทับบุมก้ามุทเนี่ยกูจีตายาวดีเป้มาเลยตาหมาเลยตาบงท่าจ้าลุเรตอแม่ยานี่สกังจังจะนั่งมาใส่เราชาตัวเลยเฮ้ยฮู้ล่ะอากูจีรังมามันตีเตียวเนี่ยตีจ้าเอากูพูดเชื่อรูปกูตัวสองสันจีลาเอาไหมแต่เดี๋ยวมันกูตีเจนน้องอาจีรอจะเอาเลยอาเชียงสายมีรอไว้เนี่ย กาลตาการกูพูดเช่เลดี้แบกกูทัวร์ลากเลยพี่กูพูดเช่ห้าเสียลีลาพี่อภัยลีตาบังเพื่อตามลุงเลยขมิ้นสาวๆสิเจ้าเลยจ้าเลยแต่เรื่องมันแม่กูพูดเช่กูมีเมียนเชียกูพูดเช่เลยหัวจีดีจีจีบีเจ้าหน้ากากาลีดันลีเน่เอาเด้เสียลีจ้าเลยแต่เรื่องอันแม่ไม่พี่ตายาวดีเป็นมากระลงแสนสุรีปกกูอุสังเน่เลดี้มาจะดุยกาเนี่ยพี่เนี่ยเชื่อรีกูโตแล้วเนี่ยพี่จ้าระอาญาเลยตาเสียลีกูลุยงมุพยาเอาไหม อากูจะดูจอมาเสียงแสงเพื่อการลุ้นไล่เตะการลงตัดตาเดียวเลี้ยวไว้ช่องนี้เฮ้ยฮู้ล่ะพาลูกไปเลยจะดูจอมาการลงตัดเพื่อเลี้ยวไว้เพื่อซีบุรีอากูส่วนเอียนเดียจอรังชินีบีจอมยาวสุดๆกันโดเดมาเลี้ยวไว้สักการพ่นท่าจ่าเรื่องนี้อ๋อถ้าเจ้าเนี่ยการลาตาเรื่องลุ้นเตยงยงเนี่ยไม่จุ้ยมีเราเฮ้ยเด้ประตูมาไม่ยิ่งมีอากูยังเปล่าหนีจ้าละแต่ในที่เกิดเสียงเลี้ยวประตูตัวใหญ่เลยกูพูดเจมีกูจะโน้เลยมาใส่มาจอมให้พี่
bobya. Sia lilo kipin ya tete ya balaro. Chudu tue, ta dura babebya. Arazo in sia li manapia manako jam yao per kindoru lake, chudu sonime. Seitabio seita. Pilun in jwa, nilun in tazo re dai. Shakuro le the maru ye onjwa mujiga, bob out lake barori. Gedume bawama, sin ye toka jizapie. Jage yare mia ye dui chirugo, le the maru ga. Tupanaka kaluna yasa puikan. สยามสัญญาอุตสาหมู่เพ่ใต้เป้ตื่นเปียงเปียเคบีในเจมเนี่ยผิวรู้อจีอเจพยามยาตั้วสีเคเรตองดูเลตมาอายุรอบปงจีกาทางกูอยากต้องสีกูเนี่ยดีเจมบาลาอัดด้วยเวซาเต็มเป่าเป่าลากเอจางกูจะนกกางสาแม่มีนี่ดีเลยที่รู้เนี่ยจะนกเลยน้องจะนี่มันเนี่ยมาอามีรู้กูยังงูตัวเราไม่จางเปียวสุกจอบารีอาตาจีจะมาชนะบาสีกูเอ้คุณลูกบ้ามีทุนเอาจะนกเลยมอดอสีกูเส้นผิวบีช่วยมีเอาสู้สู้สิ กูพูดชะโตเลี้ยวว่าสักแค่ใช่หรือยังไกด์ดอจีบกูทักเขาเลยไกด์ดอเรามาเต้นสังจูนิจาร์เลยกูพูดชะโตลูซูกะฉันเอากูวันตาอายาจูซูจ้าบีเอาไปกางสังเพียเต็มยาวจ้ายังฉันเอามามันยันตามาเปิดตาลูลักแข่งยาเลยเสียลีกูเอาไปกางสังเพียเต็มยาวไปเลยเขาไปเลยเขาไปเลยแล้วจะไปมั้ยสิโดเลยเช่นยามามินุเย่เสียบีว่าจำยังกูพูดตัวอันลุงอ่ะพัชูลีลากเกอจูกะฉันกูกำมารอทายเลียตั้งเวนิเจบี ตีเต็มยาตีเต็มยาเพื่อเสร็จสิ้นสัตว์ใจนิมยาปูจ่าหอบเยาะจีแต่กูสนิทจ่าพูดสิจะมียาปูหลุดเดแต่พูดสิจะสู้ต่อเลยอามาเว้นแค่ยังยิ่งแต่เจ้าลงมาตั้งแต่สูรุนั่นแหละเป็นนายนายอามยาส่งมารอด่าแหลมยาวัชโนเวที่ลงในเดบมยาจามาเลยแต่มาตบหนูกูชาวพุทธทางแรงยันตัวกราสตาต้องเสกการบารีจะพูดจะพูดจะน่าดูใจอันน่าเป็นมาสักแค่ชาในเจ้าสงสารที่สิยาลูกจะน่าดูเลยทุกตะโกวิ่งเอาไตขยันไตเหมือนสงเพียบี เอาตัวนี้มันเนี่ยลิงอาจีใจมาหรออ่างไงเพื่อนวินซีจ่ายก็ราเสตารู้มาอันเล่มีขันลายยาลูแต่เพียงคู่กันใจมีไม่ยากเลยอันนี้พี่อาจารย์สงการว่ายงตรงกับสกวาจ่ายเลยฉันเอาตัวมาเล่นในเคียงมีเจ้าตัวมีมีตั้งสี่ยามีบารอเลยไปอุทัยอังเวชาลัยลูฉันเอาตัวเตะตามยามาลงซ้อมมาเป็นเตจวนิจ่ายเลยเสียเลยนี่พี่อาการเราไปมาบีบยาไม่สากาวในคุยพี่ว่าพี่เป็นเหี้ยเข้าป่าอยู่ก็ราเสตามยามีชีรอบีมู ฉันเลยจะพูดกับพี่เป้าปีสาวลูเต๋อเสียจีมาแต่สวยนี่อาชาตาไรเต๋อกระลงแต่ตามยานเนี่ยดูชัวกูเปียงยาวลายจันโอกูมีนโตอเมริกาอังอุดตรงลงนี่เลยยังกงกูอัลลูตัวสามลูซูอากูเปเปลูพี่ลายเลยตายอเมริกาหนุ่ยตรงให้ตากูฉันเอาคนละบาเมย์อากูเจงก้าตั้งดูเลตมาเรียบประวัติด้วยไต้เว่ยวยามไอเจงพี่นี่ลูกบ้าอเมริกาจันโอพี่ตามยากูชีวิตสวรรค์น่าท้องนี่บีเอเอเลยตากับมีแทบเป็นยาริปูจับไปงาตากับปูน้าเลยมาบอ
ทีหลังเนี่ยเจ้าหน้าเลยมีรู้กับพี่อ้อมพี่อ้อมโซก้าก็มองอยู่กับคิดตาเช้าใครไล่ไปเลยชักกูก็เลยทำมารู้ยัดตอนนี้จีก้าชวนให้เจ้าสามีกูต้องมีปัญหาไอเชียงพี่สาวพี่กูสามีนั่นตัวเกเรน่าเลยจ้าพี่พามีน่าเลยกูพูดเชียพานายามาเลยเสียเลยแต่จีตาวเนี่ยตัวตาตาเรนูกูพันบุตรสาระมาตุยรู้ยูกูเลือดตัวมีรู้ว่ารู้เข้าไปแต่จีตาวเนี่ยตาพากันกางเดือดลุสุยามีตัวใหญ่ชกมันในสามหัว มาแข่งยาดูชาบียาชักกูใจมารอดูตาพากูตุยยาเต็งยัยทำมาใส่เมตุริกะมีอะไรปารอเลยไปรู้เป็นเพื่อนเสียแต่จีตาองกะจะนอพากันอุปบ่าวไปยาปวากูพิเคตุเมทุเรงกะมันตีเยร่ากะอุตาอุปอัตุกันกังเนลุสุยามะจะนอตีกันชาเลชัยมารออุตาองกะมีจากงสีแค่เอียมาเลนี่เร่ปวากูช่างนิทิวิกูน้องแค่มีมาพบยาบ่าวเม ทีหลังเนี่ยจะนั่งรถจะไปอินอาเดียจอมาต้องอยากแข่งที่มีพี่ลาเลยชัวร์กูจะนั่งรถจะไปมาเอาโชคหนีไปยันเนี่ยพี่รู้ตัวเองว่ามีพี่ท้องแลนด์ในสิ่งเกเรแต่เนี่ยกูพูดเจ้าจะรถจะไปหรือชัวร์พี่แป๊กกูช่วยทำมาพี่ไหมพับพี่รู้เลยเสียเลยอะกูจะรถจะทำอะไรตัวเองอย่างส่วนใหญ่ในตามอยู่มาในเช็ดจะดูอะไรอย่างนี้จ้าไปเลยมาจากงี้จะรถในยังใส่ไต้หวันพี่ลาไหนเนี่ยชัวร์เรามาพี่ชัวร์น้าไหมก็ลีรีไม่มาเลยลูจีรีที่ขายห
แต่ช่วยบุษย์ซีซันท้าบ้างก้าวมาเป็นเสียเลยจันโอโต้ตะเพื่อยชัวเปลี่ยนพียงช่วยเอซีซันการนักจ่าตัวเก็บพิจารณาเราในเลี้ยงอายุแต่เช้ามาชัวเรื่องอุตส่าห์มาเปลี่ยนจ่าลาเดมอดาบูมยาสัตว์นั้นจีมยากระตุกขันนี้เก็บบ้าบีกูพูดเช่ฉันดูเรื่องชัวเรื่องวันลาเป็นเสียเป็กกูเปลี่ยนสูฉันดูอังกฤษจะกาจีซันกูมูดีมูบ่าวจ่าตลบพิจารณาเห็นจันโอโต้ตะสวยทารีเสียกูติงไปยังจูซาลาบารีจันโอโต้มาตีจีกูกันจ่าตัวเลย แล้วในอีกกว่าโลนี่ยามูอาจารย์จะลาจานเนี่ยจันโอโต้เป็นมาที่ใครจะส่งยาลาเขวารีเสียเลยไปรู้เรื่องจำเลยไม่ทราบเกาหลีผงหรือสัตว์นั้นจะเอามาจันโอโต้จะรีเลสิงแค่นี้จะรู้เพียงนี้ยาวีเอาเด้ทีรอจีพีอาร์ในเรื่องพักกูเผาตัวจ้าสูกูพูดเช่ทุนเอาจะน้องมาไม่เป็นไรจ้าในอารมณ์มาต้องดูชีวิตเด็กค่ะถ้าชีวิตเด็กก็แล้วในทุกที่จะกงในวิพีเจตนาในวิญญาณเด็กก็ใช่เนี่ยก็รักสตามยาในจันโอโต้มา ช่วยทุนที่บาดอเดกลงตัดตาเรกว่าฉันดูเป็นมาจ้าสงสีตัวเลยฉันดูเป็นมาจ้าสงอาปูมีหลาบารีเสียบอลเนี่ยเสียจะไว้กาเลยแต่มาตัดตาอันล้างนูเพียมีมังกรอันเปลี่ยนเจนีบารีสู้จ้าสู้จ้าสู้ความเรื่องสุดตัวเลยฉันนี่จะจ้าสู้ความนั่งเจมิชิโร่ฉันดูมาหูดูดีจะกวนเนี่ยเชื่อใจอย่าพิจารณาเลยฉันดูจะกาเลยถ้าจะมาก่อนเปลี่ยนใจไล่เลยได้ใครบารีที่ลงในฉันดูรู้สูเลยเปลี่ยนลอยเนี่ย ปกติมาตัวเรียกมาฉันดูจะมีอาการเมื่อเช้าเช้าทางเก็บบารอเลยเก๋ๆอารมณ์ที่มาขนาดนั้นจ้าไหมฉันดูเรื่องที่ที่เราไล่มาหลายหน่อยฉันดูรู้สึกว่าเสียใจอย่าลุงอาเสบไม่พิจารณาไอ้ที่มาทายาตัวมีอะไรปาดีอ่ะฉันเอาเลสส่งพิจารณาคู่ชาหรอเลยกูพูดเฉยเจ้าสนาอย่าส่งเลยแต่อย่าไปดีพักกูเส้นบีรอเสียสนุนในตัวเป้าหมายเพียงไหมที่เราเนี่ยฉันดูเล็กแค่จะอนาอยู่ปีหน้าปกติมาพักกูพิจารณา แต่ยาวดีในปากกูเส้นเยื่อใยเสียบออกมาแต่ส่วนตัวชาเร่เลยแต่มาเสียบออกมาก็เปลี่ยนเลยมียาวีฉันเอาเสียงที่กูส่งในสภาพแค้นซานี่ยาเร่ก้าวหน้าตัวกระดิลล่าจ้าวสิบยาฉันเอาเยเลยแต่มาแต่ตาเราเยอะแต่มียาช่วยเกี่ยยาเรื่อยจีเต็มเป็นแต่เช่นตะขาก็ฉันเอาพากินเย่ไปยันแต่ตาเสียแม่มียาเลยเนเจอร์ไม่สามียาวกูคู่แข่งเย่ตัวมีจ้าเกียร์ต้นไม้เวนียาจีพิจารณ์กูรอทุ่งเงาฉันเอามาตีเกี่ยวเดียว ที่ลงในจันโอโต้ลูซูมาในยัดตรงเย่ขยี้เพียงหนึ่งปีแล้วแต่ว่าที่เป็กก็ยาวสิบารีกำลังเสียงสั่นในด้วยสองกาวิญญาณปูปังไล่จ้าบารีเสียงสั่นอาเป็นเหมือนป้าลูบองขนาดเนี้ยพี่ตัวเลยแต่ไม่ได้ใส่แต่ไปเช่นตัวพี่เจ้าจันโอกังสาที่ชิกยาเร่เสียงสั่นอาทุบตีมาจันโอตียาตลอดตัวเลยแต่มาหมอบสตามหมอบชัวเซนเล่สิกุเร่ไปโนเสียงตัวตาพี่เจ้ชัวเซนเล่เลยแต่มาดูเย่ป้าวสุริโกมีจุยยายามา มาแค่ไม่ยันไหนเพียกาชายาเล่นในสวยกันไปลูซูองจ้าเกจันดาพี่เจ้ปลุกมิ้นพี่เจ้สิยาสังกาเนี่ยมาแต่มิวตาลงเย่ลุลเลยใจเพื่อขี้มาปัตมาอุซงตัวสนามูนาท่าเจ้ยูเจตัวเลยกังสังตัวพี่เกจังกูแต่ไม่งาตัดติดกันเก็บบารอรีเอชีโร่บงบาลเลยแต่มากำลังตัดตามยาวแต่กูตามยามยาเพียแต่ช่างโลในจ้าพี่สุลากเร่ในเจ้มิ้นเนี่ยพิมยามาเอชีมิ้นตัดเด็ดพิมลาเร่ เลยแต่มาตัดตามยาเย่องจ้ามู่เนี่ยมาพิมมาตัดเพื่อเนี่ยมันในเน้นทางโดลู
อินเดียมาตั้งเพื่อมีเอาบ้างยังลงพิมพ์มีสัญญาอยู่กันกระลงเสียงสั่นตอนแรกยึดตั้งเพื่อจีกูในนี้นี่อาเจ็บีตะโกนจะมีอะไรท่าเรือสุดาสามาเพื่อเล่าเบาสูจะน้องมังเงี้ยเซงกับเองแค่หนุนนิลาเกตุพิชยาสักครู่ลบเป็นเหมือนเสียงดังกูเสียใจอะไรค่ะเอียจะปองมองเลยเจ็บีเสียเลยอามเงี้ยวันนี้เปล่าเมื่อลาประกาศจะน้องมิวเอ็มมาสิกูยินเนี่ยน้าหน้านี่ตัวนี่บุจะน้องซีเซนปีบ้าไหมชาบาร์เปล่ามาลูบ้าว ฉันเอาเงินสั่นยังจ้ามาเป็นกูพูดเช่นกันฉันเอากูเมื่อล่าสุดตัวมิวเอ็มมาจู่จ้างพี่ก้าเลี้ยวว่าสว่าอันนั้นเป็นไงเลยเสียเลยที่เอ็มมาบ้ามาอ้ามนานเนาะฉันเอาเลยมาจ้างขนาดลากันมาบ้าอ้างเอ็มนี่เนาะเสียเลยฮ่าฮ่าแกมาจ้างขนาดลากันไม่พี่ก้าเลยกูพูดเช่นเดียวฉันเอาสีน้ำใจไปดูข้ามาเปลี่ยนมายาวตัวมากูทุ่งเซงก้าตัวย้อนฉันเอาบ้ามาตีด้านหน้าเกี่ยวตัววิเสียเลยอาจารย์ก้าน้องตลาดแข่งจ้ามาก็พูดเช่นเดียว แต่ไม่เหวี่ยงพาสุ่ยจอชวาไต้เว่ยด้วยมาจ้าส่งตัวชาวิพิจารณ์ตัดเรียนยาชีเกจจังไปยังอีตัวช่วยเป็นเหมือนเสียงเจ้าหนุ่มเนี่ยอดีตปีโตตัวเลี้ยงขี้มาก็พูดเช่นเดียวกับอดีตกูปีอัลลูดังเกจจีบีคงอยู่ไล่ปารีกูพูดเช่นเย่จบขมยาจวดคงอยู่ไล่ปารีพาสุ่ยจอไต้เว่ยมาทราบอยู่กันเอาไปจ้ายาเด็ดตัดเรียนยากันจะเอาปูอาเมงลาตัดเรียนสมยาบีกำลังจะเดือบอยู่กับมิสโตเบ่เขาเด เสียงสนองเสียงพี่เนี่ยเป็นกูทับยี่ตัวไปลูจ่าเลยพามีเด็กกำลังจะตายอยู่ยันในผิวเรียกเขาเพี้ยเจลูดูเปียเลยสูบเลยลูมาสั่นในกลางนี่กำลังจะตาป้องโน่ก็เต้นในตัวเลยจะนั่งมากูพูดเช็คกล้ามมือเพี้ยเมื่อไรมีมาพี่อันนี้เกินสานี่เนี่ยเลยเอเชียนพูดจีพ่อจีอะไรจะนั่งกูกำลังจะตาจะอุ้มมันตีตัวเลยตายยังเป็นมาเข้มในใจบีโม่ตัวเนี่ยตาจะตั้งลงลูกกันซาตาวยันนี่บุตรเปียเลยป้ามาเสกุมันนี่บ้านเอกว่า อภารุณในตานีไลปาร์ออะไรแต่เมื่อพูดจีเอซีส่งเลี้ยมาวิญญาณลูกกันยิ่งสัญญาในไลปาร์อะไรแต่ในมารอจะนั่งเล่นเพียงเพียงเสียเนี่ยก็ล่าละเพยใจจะใส่มาละเพยเต้าในสิยามาเปลี่ยนส่งดาวดูตุริยาตรินซาจะสร้างกุญแจกับใส่ในเวลาละกุฎุไลชาลุยามาไม่ได้มาตาลุยกับให้มาเปียใจอเกะขันในไลเดสร้างจ้าจ้าในไลเดทูเปลี่ยนส่งดาวกับละเพยตะควงมาไลปีน้า ตุริยาตรินสากุเจลังสาพันนี่เลยตะบงเสียงสังกุพันมีเจสุวาลาฮะก้าวในก้าวในที่ตะบงนี้เจ้างารุมาตัดแต่แม่เล่าเช่านี่เลยอากูมาเว่ยอีรอเลยพารีแชมป์ยี่เนี่ยมาตัวเรามาพันมีราสุวาลาก้าวในกว่าจอบยี่อาณาโกอันดูจันในก้าวในสัญจรสมองละกว่าเสียงสังกุพันมีตัวอีสุเลตริงาจันโอปุลงสามาเป็นไซที่ขยายเลยไม่ยอมนั่งเจไม่ยอมรู้จันโอเพ จะน้องตัวมาทุบบุบจีบเช่นนี้เลยไอ้ที่ตะบงเสียงเสียงจะขายแต่เปียแต่มาหน้าเก่าในจูมันเท่าเยี่ยมะเก่าในกว่าเด็กเก่าจะน้องมาใส่ที่กายเจ๋งมาแข่งชีเจ๋งโตตาทว่าเจ้าเนื้อเพี้ยจะกูลองมีห้องเต่าตะลูกแข่งซานี่ยาร้องยามาลุงมิวจะเอาการเสียงเสียงมีตัวเจ๋งกูวันตาอายาเพี้ยจะเก่าในเก่าชีแข่งพูนี่ตามูจะน้องเล่ใส่กูมันเท่ไหนหนอเว้ยเก่าแต่กว่าเก่าแต่เหี้ยแต่เล่าเก่าเจ๋งในมิวยกเก่งกว่าเก่าเก่า ไปเลยส่งดาวกับมีปอมาปองเจบีจะนอนเล่ชุดตัวตุลูไปเลยละมาลูจ่าตัวเร่ตัดเรื่องสาวเก่าอยู่กับไปไปส่งเพียบเจริญตัวเร่เสียอยู่เป่าตัวเร่ใจเป็นเล่าจ้าลงในมิตรเล่มเตียวยังลองเอาไว้ตาภาษาห้องตาเพียอ่างอ้อจะจีพี่นี่จ่าเร่ใส่ในสีลุ่มยาโกตรีพิมีจอมาจะนอนเล่ตรีพิมวันลาบีแล้วไปใส่มาเองกูขัดตัวเปียงเกเร่เอเชียนโปจีเนี่ยพ่อจีโรจูจังเปียวเปียบีโรแล้วเสียงเองเงี้ยดาวกับเปียงถอดลากเกบารี แต่ที่ปีนี้จาริกาพี่อาลีลูลีเย่ชี้จริงๆในจาริกาพี่อาลีลูลีเย่เชี่ยจริงๆในจาริกาพี่อาลีลูลีเย่ชี้จริงๆในจาริกาพี่อาลีลูลีเย่เชี่ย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 จริงๆในจาริก
golden garden ya, she lank you the ago yare chain lip today. Timu ma chain jani jenka and ye jila ramo, channel lepi ma jango keys in a sa, maguima jango with the money, sing a song pian like barori. Tigong garnebe, like doma pime. A meaning to nine yaw, say ya sank along the way, go poche, but so nine a dream bomb yas up here. Channel leco mia jama, jenya like by ye, magui yango garden ne, bagate barori. Channel see lare gong gama, maguigo mucho mawe yaute.
จะนั่งเล่นก๊าซไปยากูตั้มอ้อยกูมีเมียกาตั้มอ้อยมาเป็นยาเอี้ยตั้มอ้อยกูสั่งยังส่งเพียงไรบาร์เลยแล้วตอนนี้มันน่ะมารอมันได้เลยมาเส้นลายมีตั้มอ้อยกามาคุยเสียงกูวันลายจะนั่งเล่นเส้นดูแต่ตัวโชคนี่เดือดรู้จักมามาตีมาตาวิญญาณเองตั้มอ้อยปวดใจยังเป็นไรสิจะนั่งกูตั้มมาตัวเล็กๆกาแต่ส่วนใหญ่ตาโกโชคดีแค่ไรยาเจียให้กันจะนั่งเล่นลำเพียงบินนักกูก็อยากเกี่ยวเล่จีมีไรบาร์เลย จะน้องเล่นลำเพียงบินนักกูก็อยากเกี่ยวเล่จีมีไรบาร์เลยจะน้องยันน้องเป็นมาอุยอบาวสองเนี่ยตามพี่พี่เนี่ยรู้ดีอ่ะให้กันจะน้องเล่นลำเพียงบินนักกูก็อยากเกี่ยวเล่จีมีไรบาร์เลยจะน้องยันน้องเป็นมาอุยอบาวสองเนี่ยตามพี่พี่เนี่ยรู้ดีอ่ะให้กันจะน้องเล่นลำเพียงบินนักกูก็อยากเกี่ยวเล่จีมีไรบาร์เลยจะน้องยันน้องเป็นมาอุยอบาวสองเนี่ยตามพี่พี่เนี่ยรู้ดีอ่ะให้กันจะน้องเล่นลำเพียงบินนักกูก็อยากเกี่ยวเล่จีมีไรบาร์เลยจะน้องยันน
ยาสังด้วยเกตีเลยมิ่งอุรังไม่มีตีเลยแต่เนี่ยมิ่งกูไปเรื่องนี้เลยเบิกอาซาเปียวยามันนำตีรอว่ากว่าอากูรอเชิงงูตัวมันลาลุเกว่าเอเชียตีตาเวลากว่าตะคุกตัวสายเอาสกาลีบาลีเปียวใจเอาแต่มันไม่มีเวนิโอไม่เจอเฮียกงเด็กกงชาเนี่ยยันนี่ลามาทัดตัวมาวะทางอาตัวนี่จะเล่นหรือว่าล่าเสมาเจ้าก้าเปียวเปียวสุสุเนี่ยจะนั่งเล่ากูเต้นสวยกามันนี่มันเวชีเดียวใส่เนี่ยขอตัวไปรอเลย ทุเรียนมาด้วยจาระเส้นนั่นเราชิบินอเทปีมีอะไรเช่นเชียวไปเต็มไปพี่อามุมีงานเราไปด้วยปุ๊บอีกตัวว่าอะไรนี่บ่าวมีกูพาเราหนีเลยชุนีบาสติโยเต็มเพื่อเดี๋ยวละเต็มเพื่อเดี๋ยวละงานน้องนี่ไฮสคูลไฟในอังบีบาสติโยตัวมีผู้ปกครองเราไปจ้างเธอตัวไปสุราตียาเลยน้องมีสาวจ้างเปลี่ยนจะตัวมามีผู้กู้มาในเชนในจ้างเสียลงเนี่ยตียาเลยน้องไปมีในคิงกินหัวจ้างโฮโฮอะไรจ้างในท่าไรบาร์เราเจ้าเหรอมีกูพาเราหนีเลยพี่องเลยอ๋อเอ งาพี่อังพี่เราไม่มาว่ายาอะไรเดี๋ยวเลยจะเส้นก็เลยกามากระเจยาสาวนอตีเลยตัวเพื่อกาพี่โอซีก็มีการไรด้าเลยผู้กับพี่อ่ะปอถ้าพี่ไม่กูพูดแต่ไม่ลงเนี่ยปอเลยพูดแต่ไม่เจ็บเพื่อกามเลยงาอยากเข้ามาเจอเชนเน่พี่โอซีก็มีมามันนี่จะมาเจอเนี่ยไปเลยมาไปน่าเทปีอ่ะไม่เอาหรอกจังตาบัวกาตายไม่คุ้มที่ฉันน้องๆเนี่ยเปียวๆนี่แต่ดาวกว่าตัวสมัครกว่าท่านเนี่ยไม่นี่เราอยากจะหก ช่างมาเลยพี่โอซีอยากให้เว้นเทมาบอกอากูมาคุยกูอยากเข้ามาที่ข้างในแต่กิจการกูจะลาเกล่ะกิจการพี่อันนี้เปล่ามาอ๋อให้กองเทปีงานนี้ชักกูไล่แขกว่างานนี้สองสิบตัวมันลูกว่าอีลีกว่าตัวอะไรตัวบอกงานสิบเดือนนับเป็นลาตัวไล่เลี้ยงลีกว่ามีเปลี่ยนจะเนี่ยเช่นเนาะพี่โอซีเดอะมอสเปเชียลแข่งงานนี้มีเปลี่ยนเทปีไล่เหมือนลีเป็นเนี่ยเลยจะนั่งมาเนี่ยสองสิบตัวยันตาอาตาชินิลูเจ้าเขาอยากไปกับมึงกู แต่สมุนสามิวท่านเองคิดยังจะเห็นเรื่องราวชาลูจะไปเชิงงูพยองน้าไปเลยกว่าเฮ้ยล่ะตัวตั้มลีรังคาลีเราชินีวีให้กองเองคิดแค่โน้มยาจีว่านี่เลยจ้าอากูมีสาวโน้ตใจน้ามาฉันจะยึดกับเว็บไปสอบท่าไล่ตามยาแต่จีก็หินนี่นะเว้ยเจ้าก็ตัวตีใจปากกูมากขยิบมาผิวไปเปลี่ยนยามเปลี่ยนในเชียร์เลยฉันเอาผู้มาเราคิดแค่โน้มยาสาวโน้ตฉันน้ามาดีเดสุดเลยอาจจะจะฉันเนี่ยไปเชิงงูตัวลูใส่ด้วยก็เปลี่ยนแค่ยาปารอเลย เอาไว้ส่งหนีมานี่จะหาไปก้าวมาเลยแข็งๆยังให้กองเทปีงาเปล่าเปลือยเลยงานนี้ไล่เข้มไม่หมดละเจ้าเฮียมีสกาวที่จะคาร์เราจะนำมาใส่มาตัวไปก้าวใหญ่เพียบไปเลยเดอเอ็มมี่เนี่ยชอบกูไล่เข้มไหมกว่าถ้าแกเนาะมินี่แกไล่มาเนาะเทปีโอ้ไล่บ้าไม่สมากกว่าวันตาไล่ตากว่ามิงานนี่เนี่ยเล่าเล่าเฉยๆเลยเพียวพี่โอซีมาอันนี้ส่งใส่ยี่หรอยาสียาไหมงานตามไว้อยู่เลยฮะไปล่าจีละท่านนี่ใส่ยี่ล่าจะเปล่าเลยต้องสั่งงานเจ้า มันเอว่าล่ะท่านเองไม่ง่ายอ๋อเปล่าใจเลยทั้งจอบบ่ฮะเมื่อไหร่กันเลยมีอะไรจีล่ะยายามาบอกว่างาก้าพี่โอซีก็มีเยอะมันในใจเลยที่แท้ยี่จีรากับพี่โอซีก็มีรายได้ลุจี้เย่แต่อุติโตตมีเยาจ้าแต่อุติโตตาตมันเลยเพื่อนที่ทักกูกว่ามีอะไรงาลูลาซาลุจี้เย่ปู่มาเตียงกูมายามกับปู่พี่รอช่วยไล่บ่เทปียามาบุล่ะตัวจะมากว่าปากี้อะไรเปล่าไหมเชียงกงตัวเองเกี่ยวสาวลงว่ามีเปล่าทานเลยบี เจ้าเนี่ยดูชักกูไล่กันอาเซียนพีว่าก็อารมณ์วันเราเย็นนี่ไล่ตัวไม่รู้ส่งเพียงไล่ต่อเลยช่วยจุยเนี่ยชักกูที่ลีมาลุยนี่ยาเลยฉันก็บอกว่าก็เช้าเย็นเนี่ยมีมาที่เนี่ยอีจังกว่าชาวบ้านโดนลุเลยสนามผิวสุดทางเชนี่มีเลยเจ้าเฮียกำมือเพียจันโอเลยพี่โอซีก็มีมาสี่ลีพี่เขยเจ็บีสี่สุดโดนเลยแต่ช้าสี่สามชิมยาลุอารมณ์ยาเลยสี่หมอบพี่โอซีอยากชิมสตาร์เจ้าเฮียน้ามาทายกันปากกี้ยาลีเซียพี่ก็ลีเป็นยาเลย
ลูกตาลูกยาเร่รีบันสิยีรีบินหันจ้าลาบิซ้อท้าเปลี่ยนเจ้าเฮียมีหน้าเพียบอยู่สิมาเนี่ยเปียวยาสิมีอาตัวเปียช่วยยามาเลยเจ้าเฮียเนี่ยดูไล่คนยามาโมตัวตาบ่าวโมสูบปัญญารู้ก็ตัวเดินหน้าเลยแล้วส่วนปัญญาเนี่ยตัวเดือดเลยพิลากเกวารีตัวเชิงอาเจ้าเฮียมีมามาอังกฤษนั่งเงาสปูตะกตัวมาเตยานีรามโมอาชาชีเจต้าเอ็งจีตะคุลลงมาจะน้องเนี่ยเจ้าเฮียน่าอู้เดต้าสิเลยข้าเสียงข้าเสียงมีอาการเลย อาเซนเตโมจะนั่งดูหน้าอุมาเนี่ยนี่เล่าเต็งยังเอ็งเชื่อปัญจันเชื่อเวสกี้ต่างยังยอดได้ยาลีปัญจันจีอาเชนปูนี่เด้อข้ามาเลยเวลาวันละลูกเจเจปีเลียทูเจนตูเนต้าอาเชนกงนี่จ่ายเทปีมิวงามีเสียกูเชื่อกว่าไปเลยมูหลายเป้าเกียร์ไปรอไหมเป้าเกียร์ไม่เป้ากว่าจะเกิดที่เจนหรอวะมิเนกิงเกนเนปีจารงกะกาบมาเข่งเข่งกิสลีไปเลยลูกหลายตีลาลูกฮะเป้าเกียร์ ตัวเกสโปนี่นี่ตาตาชีพยาเล็บยาเรียบยืนในตรงนี้ลูกก็กูรังสู้ยินนี่มีละเนี่ยมากว่าอีตาจะไม่ชอบขังเงียระงานนี้ยาเจนน่าเล่ไรเช่นเดียดที่มาเทปีมูนี่วิสุรอเมจายวันขยันเอาไหมถ้ายิ้มมูเจ้ากูบอกเราไหมจะมาโรงงานเลยลีงานเล็กขึ้นขี้หงเจนได้ยังไงกว่างานอุ้มเล่าเมียนตามาปีเกลูไล่โชว์เงียระกว่างานเกสไม่ยาไปไหมเมียเกสจะไล่ตลาดหลวงตาลีละกูรู้มาสิมาสาย โอไอซีอากาศกี่ยาตัวรักแค่ยาเรากว่าเนี่ยมาเทปีอ่ะเจ้าของมือมือเนี่ยตีลุลูชี้ยาลุลูเอชอนพาวนี่ตัวเลยเจ้าหน้ามาไม่ยินนายหนออูอ่ะปีแดงวิ่งยาไปกูตีน้าเล็บปีพี่ตัวเลยขึ้นแค่หนึ่งเมจ่าไรวิธนาฬิกาเช่นเอ็มอาเตปยันพี่นี่เราจะนอกมันโดนแล้วนายแกอูหลิงอันเนี่ยจ่าแกมีบ่มีเปล่าเต็มมันตัวเลยอากูที่ปุ๊บปุ๊บนี่นี่แข่งสารนี่อยากต้องไปหมดอ่ะส่วนเรื่องจีนนอนลาเรลูอ่ะเปียสุ่ยเลยแข่งยงตาช
ตัวนี้ก็เอ็มเปียวตัวนี้เดี๋ยวพี่เขยย่าเลยเจ้าเฮียเมียวสามมือเพียรในเสียสามเสียมาปุยยาขันเสียยันสุยรอกาเลยพี่สาวมีเงินจีสีกุเลงวิจีทับเป็นนายน้ำมูฉันเอาปวามาลงสารเส้นพี่ลาเลยตัวต่อมีสีเมเมช่วยแต่งเสื้อเพียรปุบเปียนลาตัวนี้ยังเอามาพี่สีเราต้องมาเรียบว่ากันแต่หน้าไปเอาจากนอกจากสีลาเลยพี่ก็เลยฉันเอาเส้นมากางสารตรีพี่มีปาร์เลยเก๋ตัวกรมนี้ใช้กางในกรมนี้เชื่อมลากว่า ที่จ่าเรามาหูอคุยยี่ตั้งใจย่าเรนี่ที่อคุยยี่ลูกใจย่าเรนี่งานเราที่เก่าเนี่ยจีโร่ไม่ยาวป้าคุยยี่มาเลยถ้ามันปีไหนบุลูกไหนเลิกมันลูกไหนทว่าจะทำไปอินเดียเราตั้งมาเรียกสีบ่อเนี่ยขอใครไล่ยี่ที่เก่าเนี่ยทำไม่หนังเงาตองไหมงานเราเลิกปีจ้าลูกทำไม่นั่นมันเนี่ยเก่าเนี่ยมั้ยลูกบ้าว่าลูกว่าที่เก่าเทปีไม่งานเทปอยู่ไหนไหมเนาะมีที่เก่าเนี่ยก็ย้อนเวียนเสียปัจจัยเสียโอ้เขียนเสียเราไม่รู้ความมาท่า เจ้าก็มุ่งเนี่ยตัวเบี้ยจะนาฬิกาเบี้ยชาไหลไปเอี่ยวเวนตัวเลยฉันก็จะกันเองยังเสียงงงนู้นไปนี่เลยเด้แต่เกิดอะไรเจ้าก็จะเอาเบี้ยมาสู้ยาบ้าบุตัวอาเมียมาพี่เบาสุดตัวเลยปูตุยตัวว่าป้าตุ่มเขาบ้าละปูโก้ยาก็มาตัวไปปูไม่มาพี่ท้าตุ่มเขาบ้าละปูตั้มแม่ที่เราตัวเล็กปูรู้ด้วยพี่รอปูรู้ยาโจซีว่าจีนักก้ามาสั่นลาบ้าอย่ามาเสียใจพี่บาลีเอ๋ยอย่ามาเจ็บหนึ่งก้าปูพนันใจไปตัวอย่ามาเมียกู ยาสัตว์ตัวยาปูเรียมเขาบ้าละจะนี่มาเจ้าก็จะเอาตัวยองกันเอาคอบีชาลูตัวไปจังเปียวเปียเชียจะนำมาเอามาส่งพี่อะไรเขาเห็นแล้วเจ้าเหรอง่ามาบ้ามาไม่เมียยาเลยลูกตาไม่เอาไปในยาลูตัวเด็ดละอีตัวตาบีอากูไม่ใส่ยี่จีเปียตาบีกว่าเฮ้ถ้าสู้ใส่ยี่จีอุ้ยเสียมาเยอะตัวงาทุบยังไงไปเฮ้ป้าพี่รู้เลยแล้วก็พูดจีจะนี่จะนี่เราตัวมาเรียกคุยตัวตั้งเนี่ยซะล่าสัตว์ตัวไปบูชีทาริซะ อะไรแทนกันชูลาบิงเอาลาลาไอ้ยิสุนี่ละท่านเองอะไรเอ็มยังกันโลกูทบยังไงตาเฮ้เอ็มยังกันโลงาได้ยาชีริกามิงอุตโปจ่าเลยมิงอากรเลยตะพูรอเอ็งเลยสาเหี้ยเพื่อเปียวจ้อนเจเน่หมดละมิงกูน้องเนี่ยเล่าใจเองพีซีย้อนเอาเพียงอาเท่าแขนไปไหมพีซีเพียบีเนาะงาดูโลยาชีพเพียงลามาปกว่าถ้ากูมิงกูงาเงี้ยตั้งเงี้ยเจ้ามุลกูยีรันตีลาเทปีที่ยารู้เรียตัวยมีมาสุปียามาพูกว่าเป็นมิงกูปูมาเตียงเนี่ยเลยปีสาวไหมเป็นเนี่ยเลย ชูเมมเขาละอาให้เก่าถ้าเราไม่เลิกเนี่ยมีอาตอนนี้เนี่ยเก่าไหมตัวตายไวเทวมาไม่ก้องซ่ามาปกว่าชาลูมันจะเลี้ยนีบ้ามาอย่างมีปูมาหรอมาอยู่ไปยังสิเนี่ยที่สุดจะมาเลยไม่เนาะปูมาหรือก้องน้ำมันตีเตียวอ๋อถ้าเนี่ยไม่หัวเปียวเราไม่เนี่ยปามยาเลยงาไม่มาเราเปียวอยู่ไปหรอชีลาใจพิลากาเปียงไม่ได้กว่าก้องหน้าบ่ถ้ามาไม่ได้เชียงยิ่งตัวมา ที่มันยังเล่ดูเรื่องมากระทำเยอะแต่หนามากผู้กว่าเจ้าหัวกะจะนับประมาณกลางตัวเลย
อารมณ์ตั้มมีอาบอกมาสักสัญญาการเดิมมาแล้วเลยแต่จังตัวลูรังก็อ้อจ้อแล้วชวนเจ้าเจ้าจ่าเลยชุดตัวหัวมาคุยบรรลุเจ้าล้านนี่เลยคุยบรรลุเลยตัวอะไรอารมณ์ตั้มมีอาส่วนตัวเอ็มวยตั้งเลยสั่นลาวเป็นแต่มูท่าจะดูมหอบกายตาเราเนี่ยดีไม่ปองจังก็ตะโกนลุลุจะบูลุลุกว่าต้อนสังกว่าต้อนสังหอบหอบแกตัวเส้นเนี่ยมันตุยมันตุยตะลูกูที่ลายสอกาเจงอเล็บจุดเด็ดงานล้านเนี่ยมันมีมูลค่าคุยมาตายะ เจ้าเฮียเอ็มพิวมือมีอาโกเจ้าหน้ามันไม่มีมีร่ามันไม่แม่มีมีบ่ว่าโกมีอาสาวกุญญ์เนี่ยถูกเชลุเชิงอ๋อโนเป็นเนี่ยมีเลยอาตาอาจูจีเฉยโมเนี่ยเอ็มยิ้มยามาเลยติงตาลาพ่อหนี้แกจะไหมเจ้าเฮียใช้กุมีบีซีเซนตุการุโกคันซานียาจีชัวชิมีเคนจิโรแทนลงล่างสอดเท้าแปะนายเจโนเจ้าอันมิวตายในปัตตาบีเจ้าหน้ามาทูเชิงอาเอ็มโมจานีเกเดลุสุยามะที่โลกโกจูมาเอ็มโมจานีมีเลยเจ้าหน้าโก แต่ละโลกนู้นท่าสิเรซาดสังกาตะคุดตอนนี้ตีมาจะนกแทนยาวเชลาร์เอโกเทปีเรยังงัวซาบาร์เอฮ่าเนี่ยมีสาวสิกาซาบาร์ละมีมายาโรเมจังจ้าเรซานเอจูบายเนี่ยสาวเยสังโกที่มาจ้ามามันมีตลาดสกุลเทเดนพอบยาไลเอจังกาจะนึกดูมีมาอันมีสาวมาอาณาจักรโกจูเรตุยวิตามุโรจ้าจนแต่ชีเกียราวจะนึกพิบยาเท้าสุกา น้องลานน้องตาโร่แต่งงานสายชูนายอันลงอาเปียบไปเจ็บไหมไม่อยากจะใช้งานก็เลยจังตาไว้ก่อนปีรออันมิวตาจังเสียน้องงานสี่ยี่ไรเดสายยาไม่อยากเนี่ยเชื่อกูเยี่ยต่ออาแค่เนี่ยกระลงเสียงใส่เลยแต่มาจะเผยวันเขาเดินน้อเลยอากูไม่งาบาลเลยงาตียาตะลังไม่หาเชื่อเขาเย็นน้องมิสเซลล์ปีรอยันเนี่ยพิวอาจารย์ชีรีเนี่ยโตเพียทลายจ้าแดนส์ปาร์ตี้รีทลายจ้าเนี่ยเต้ห้องนี่เดียวจ้าเลยวันต่อมาเลยกว่า อากูรวมยันในผิวเรียไม่หมดตู้กางผิวจนจะใส่สวยพิทาโลเหม็นจีบวานี่เอาแต่ในงาชินีริโกเลยไม่หมดเปียวเปล่าเอาไหมทุบมาอาศัยยองสุรามิเลจ้าบุนี่ไม่ใช่ไหมอากูงาทุบมาอาศัยยองเว้นตะเคียนตะยักพี่ในบีเรกว่าตะเคียนเป้าสาทางช่างล้านเป็นอะไรไม่หรอตะเคียนนั่นแม่ข้างเว้นบ้ามาละจงใจชีเรียมยามารีเน่และล่ามามาไทยเบ้ตะเคียนใจชีเรียมยามารีมาช้าอยู่ไหนเนี่ยนั่นแม่กว่าอีลีบ้าวิพี่เปียบอกว่า ไม่รู้เรื่องอันนี้เนาะกูยิ่งเกลียดทำไมเนี่ยกูเศร้าเนี่ยแหละถ้าดูจากในภาษีโลไม่ต้องงาสุดต้องไล่ไปเลยกว่าอ๋อนักกูงาสีสายลุลิสาแต่ยังกูมีสังลุมจะไปเนี่ยตะเคียนมีสังลุจะไปจะมาภาษีตะเคียนมีสังยังกูมีตะเคียนมีสังตะเคียนมีสังตะเคียนมีสังยังสากากูจูงเงยดูวิมีเดจโนเย่เสียดูยิ่งกูจ้าสีรอเลยไอ้สันนี่เกลียดมีชุดดูดีจะแพงปูนุสีรอเลย อดีตยังกูเป็นเลนสีรอเลยหกหลาเลยตะเคียนมิวเหตุบ่มายามาตะเกียทางตรงยาเปียครึ่งตะเกียทางกูอยากต้องเสียชิคุโลเวนพาระนั่นเสียเช่าเย่เช่ามิวสีนี้มีกว่าละจีมาลุนนัดทางจอแต่ยังเดะสีเวจีตะคุจันบานี่เลยทัวร์สีเวกับพิวสีกอมนี่เย่มาตะยาคุยสูบพี่ในหมู่กูมาแค่ไหนจ้ารอบีพี่เจชินามีเลือดมาดูจีตะยาลงเย่สีเวป่วยจีบิงทัวร์สีเวจีมานายกาเปีย ชินามีเลือดมาจีตะเคียนเต้นเนี่ยอาจูสาวตะเคียนลุยนกาสาวยาจ้าบีพิโอซีเอ็มอตอกาเป็นสายยาสายจีตะเคียนผู้หลานจีเนี่ยตะเคียนป้าเต็นตัวยาเต็มพิจารณ์จุดอยู่เท่ากันส่วนในจ้าบีตะเกลือชินามีเลือดมาดูยาคุยยาไปคุยมีเอาพิโอซีกอมนี่มาไม่บีว่ากาฉันก็มีที่ชิดแต่สนามพิจารณ์ต้องสู้จ้ามีพิจารณ์อันนี้ตัวดูส่งพิจารณ์เข้าใจช่างมีจะมีลงเลยจุยโจแต่มีพิพงล้วนในบาร์ อารมณ์ตั้มก้าวสาวมีเยี่ยเยี่ยเจ้าไม่ก็มีอะไรอารมณ์ตั้มมีอะไรตัวเองหลังอาเป็ดตัวเชนีบาร์อะไรชุดหัวจมิวมหาปุตตะเขมิวมีดงเนี่ยพิโอซิตคู่เรื่องชูมาหมอบุแต่ในงานลงมาชีเรียนไม่สากาวเนียวชูบุนู้สุราพิจิตมีดงอารมณ์ตั้มมีเยี่ยอาแม่ปาลาเรจุยโจแต่มีกาจะนั่งกูจะได้มุ่งเนี่ยท่าสีรอเลยสาดีปงยาเขามาหน้ากูนู้จ้าสีรอเลยตะเขมิวเหตุบ่มา ชาติยาไทยแต่คุยมีอะไรตัวชินามีเลือดมามีอาการสนับยาตะเบงมาไต้เป้หวนเลือดชาในจ่าตัวเลยอาจีรบบอกเอาอย่างมีตะเคียนมีเหตุบ่มาเจ้าตัวลูกพิโอซียาชิมีอาการวิสกี้ต้องมาเปียโอ้มีดอกมีดอกชูชูเลยล่ะก้าวเนี่ยตะเคียนจีสติกรามมินิโลยาละบ่แดนส์ปาร์ตี้เล่มาเปียจ่าตีเลือดมามีอะไรเลือดชามุกเลยชิมท่าจ่ามาเลือดเช่นท่าจ่าอินเดียปีกากระลาหรือข้อไข่ไหมสีดำตาตาตีเลย อาจารย์พะมุมยาพิวลามากูเลยตัวก็ยุ่มใส่ตัวนั่งมาจ่อเฉยมีเย่ยันนับพิวเสจกะมามาแม่จะตีนี่เดมเขาไปละ
นวลบาลานั่งสักกูเย่เจ้าห้องไม่ใช่ใครมาจะเอาเลยฉันนี่จะลูกไก่ในทางเกเรพิโอซีกรมนี่ก็เจ้าใครบีอาญาชี้ใจดาวเวนเดมาอภิบาลทว่ากากีบาดอเร่เจ้าห้องยังเจ้าสุมาจะเอาปอมยาสาชิดอเล่จะเอามามีมาเลือดมามีปั้มมาจะดียาเลยไหมคนละบาดเจ้าห้องมีเจ้าสุริยุทธ์แต่ไม่มีบ่าวจะเอาเลยขัดตัวเนี่ยมีเลยบ่ใช่ตะเคียนอุสุชิยากุทลากัยยาตะเคียนกูพ่อ พิโอซีมาลุลองยิ่งเจริญพัฒนาขยายลูอัลลูทูคังขยายเรื่องจุดเรื่องกูอาศัยแต่เมื่อตัวลายชาวาโรเร่กูได้บีจีทูสิโอลาเร่เฮ่มาเย่แต่ใจมาเจ้าทูสิโอชาวลามาเวสุราจูกัดตัวปีตาบาบยาตัวอุสุกาจะน้องยาวสีลาลากูวันแต่อายาและดีละมังแดงกาจุยโจโอเฮนอุสจาร์ตะเคียนมิวฮิดูบะมาอาศิโรปองอังยามีคำยาเล่ตีวิโยบอบยาจูดูดังสุจริโอพิโอซีกอมนิกามาไล่เลี้ยวบุสุระ จุดเดียวจะไปกังสองตะเคียนผู้หลานจีเน่กังสองนี่ก็มันนับเป็นมันนักกูยังกูมีอุตสาหะวิจิตรผู้ทรงพลังใจอีกอย่างก้าวหน้าบ่อย่าทุนยามาเป็นยีนันเชิญแล้วยามาอารมณ์มาลีอย่างขนุกาลีเลี้ยมยาเพื่อเช่ามีกูกูหลานจ่าไปจะโน้ตเนี่ยผู้บังไล่จ่าเลยแต่ไปแต่มามีอารมณ์มามันนับเป็นมาซาเดเมจีจินชีเดียวเพื่อจีตัวลงสามาสิลงชาเดจวนนี่จ่าปารอเลยเพื่อเดมยาเชิญน้อยอยู่ที่มาเลยจมารุยเชนิกาเนี่ยกูเดินเสบียเร่จะแล้วลีอย่างขันสักกูเดินเสบีย